အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာတော့မြန်ရစာတွက်ပြီးကျွန်ုပ်နဲ့ငဆွန်စားတို့တိုင်းပြီးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။ကျွန်ုပ်တို့ရဲ့ကြုံတိုင်းရွာကလေးကရိုးမတောင်ချီမှာတည်ရှိပါတယ်။ဥတုပီလမ်းလျှောက်နေသလား။တော်တော်ဆိုးတဲ့လူတွေနှုတ်ဆက်ပုံဝါကြည့်။လမ်းလျှောက်နေတာမြင်ရနဲ့လမ်းလျှောက်နေသလားတဲ့။ထိုင်နေရမြင်လို့လားလို့ပြန်ပြောရင်လည်းဘူတော်တော့ကကြမယ်။ဟွန်းဘဝင်ဘဝင်ကျွန်ုပ်ကတိကျမှကြိုက်သူဖြစ်ပါတယ်အမှန်ဆိုရင်ဗျိုးဥတ္တပေဘယ်မဲကောင်ကိုဘလို့ဖမ်းဆီးမိခဲ့တယ်ဆိုတာစဉ်းစားစမြုပ်ပြက်နေတယ်မှတ်တယ်ဒီလိုမေးမြန်းရမယ်ဗျိုးဥတ္တပေဗျိုးဆရာတော့တွတ်တွတ်အလိုဘောင်ရွှေသီးပါလားစိုးဘာကိတ်ရွှေသီးကရှာထွက်မတက်မောနေချေပဲရွာထိတ်မှာမြို့သားနှစ်ယောက်ပြစိုက်ကယ်ကြီးနဲ့စိုက်ကယ်ကြီးကတော့ကောင်းချက်တအားပဲဗျိုးအနီရောင်ကြီးနေကယ်ရောင်တွေကလေတဝင်းဝင်းတပြောင်ပြောင်နဲ့ဒလိန်ကြီးတွေကလေအီယာမာကြီးပြပြီးတော့တော်ပါတော့ငွေရွှေသေးရဲ့မင်းဟာကစိုက်ကယ်စီးလာတဲ့လူမပေါ်လွင်ပဲစိုက်ကယ်ကြီးကောင်းကြောင်တိတ်ပေါ်လွင်နေလာပြီထားတော့ကဲသူတို့ကဘာမိသတော်ဟာသူတို့ကဥတုပီကိုမိတာပြောဖြစ်ရမယ်ဒီရွာရောက်တဲ့အရေးတကြီးဧည့်သည်မှန်သမျှဟာမြန်ရစာတုပီကိုလာရောက်တွေ့ဆုံခြင်းမှတပါတခြားမရှိဘူးဖြစ်ရမှာပဲပေါ့တိတယ်ဘဝင်ကစပြီနောက်ဆိုဒီရွာကိုလူစားပဲလွတ်ဖို့များတယ်။ဆရာတော့မျိုးကဧည့်သည်တွေဆိုတော့ဘသူတွေများလဲဟင်။အိုးမျိုးကလည်းလာတယ်။စိုက်ကင်းနဲ့တတနာနာဆိုတော့ဘယ်ဖြစ်နိုင်မလဲ။ကျော်သူနဲ့စိုးသူများလား။ဟမ်။ချော်သူနဲ့စိုးသူဒုက္ခပဲ။အလိုလိုမှအလွဲလွဲအချော်ချော်ဖြစ်နေရတဲ့ကြားတယ်။ဒီချော်သူနဲ့စိုးသူကဘာလာလို့ရတော့။အိုးကျော်သူနဲ့စိုးသူပြောတာပါ။ဘာစီကချော်သူနဲ့စိုးသူမဟုတ်ပါဘူး။ကိုလေးပြဓာတ်ရှင်ပေါ့။ဓာတ်ရှင်မင်းသားတွေလေ။ဟေးဓာတ်ရှင်မင်းသားတွေကဥတ္တပီကိုဘာလို့ဖို့လာခေါ်ရတော့အိုးဒုံဝင်လိုက်ပါပြီကိုရင်တုတာရဲ့အဲ့ဒါဟာကျွန်ုပ်ကိုဓာတ်ရှင်ရိုက်ချင်လို့လာကန်းလန်းတာဖြစ်မှာပေါ့ဟုတ်ဘူးလားကြော်ကြားသူဆိုတော့ဒီလိုပဲဟာပိုးလာပြီသူ့ရုပ်ကမှအာမနာနိုင်ငံသားမှတော့ရှိတယ်အလန်ကွာတာမင်းအထုပ်ပတိတို့ဘာလို့ညာတော့ညာတော့ဖြစ်နိုင်တယ်ဗျချီးဘူးကလေတည်သွားပြီဆိုတော့ချီးဘူးအထုပ်ပတိမှာဝင်သရုပ်ဆောင်ပေးဖို့လူလူလို့လာခေါ်တာပဲဖြစ်ရမယ်ယူဘရိုင်းနာပါဗျပြောနေရပါလားရွာလေလမ်းမမှာဖုံးတထောင်းထောင်းဖြင့်စက်တန်တဖုံးဖုံးမြေကသူတို့လာနေကြပြီဟော့ဟော့လာကြပြီကျုံတိုင်းရွာသားတို့ကစိုက်ကယ်ကိုမြင်ဘူးသူရှိသလိုမမြင်ဘူးသူတွေကလည်းဒူးနေတယ်ရှိလျာစိုက်ကယ်နောက်ဖုံးလုံးထဲမှာဘာကူမှအမှုမထားပဲပြေးလိုက်နေကြပါတယ်လိုက်ဟီလိုက်ဟာရှေ့မှာဘာမှလည်းမမြင်ရဘူးဖုံးလုံးကြီးပဲရှေ့မမြင်ရဘူးဖုံးလုံးကြီးရှိရအောင်ဒါပြေးလိုက်လာကြရတယ်။ရိုးရတော့ကျွန်ုပ်ရွာသားများအတွက်ကျွန်ုပ်ဂယုဏတက်မိရတယ်။ကျွန်ုပ်စိုက်ကယ်လာရန်တက်တက်မှာပိတ်ရပြီးယောက်ျားပေသားအောင်မြင်လာစွာတော့အတန်နဲ့အမိပေးလိုက်တယ်။ဟုတ်တော့ရွာသားတွေကနီးရဌာနများမှနေပြီးထင်ကြီးအမျိုးမျိုးပေးကအကဲခတ်ကြလေပြီ။ကြည်ကြကြည်ကြဒီလောက်အရှိန်ပြင်းတဲ့ဒလိန်ကြီးတွေဘလို့လှုပ်ရက်မလဲဆိုတာ။အရှိန်ပြင်းလာစွာတော့စိုက်ကယ်ကြီးဟာကျွန်ုပ်ရှေ့ကိုရောက်တော့ဇက်ကျိုးဆွဲခံလိုက်ရတဲ့မြင်းကြီးတစ်ကောင်ပေါ်မှာတုံးကနေရက်သွားတယ်ဝင်းကျင်ကမိကိုရှည်နဲ့ဖြန်းလိုက်တယ်လို့ညင်းသက်သွားတယ်ရွာလေလမ်းမတစ်လျှောက်ကျွန်ုပ်နဲ့ဘိုက်ကလေးမှတစ်ပါးလူမပြောနဲ့ခွေးတစ်ကောင်ကြောင်တမီမှမရှိတော့ဘူးစိုက်ကယ်ပေါ်မှလူသားနှစ်ဦးကဆင်းလာပြီးအိုးကျွန်တော်တို့ကမြန်ရစာတွတ်ပြီနဲ့ဓာတ်ရိုက်ကြီးလာရောက်တွေးဆောင်နေရပါလားမောင်ရင်တို့ကဆရာတွတ်ကိုမြင်ဘူးကြလို့လားတကားမှမမြင်ဘူးသေးပါဘူးဒါပေမဲ့တခြားလူတွေထွက်ပြေးပြီမဲ့အခုလိုစိုက်ကယ်လာရဘက်နဲ့ဥတီရင်ဆိုင်ရက်နေရဲတဲ့သူဟာသူရဲကောင်းတယောက်မဟုတ်လားသူရဲကောင်းဆိုရင်မြန်ရစာတွတ်ပြီကလွဲလို့ဘသူရှိနိုင်အောင်ပါလဲဖိုက်ကလေးရှိပါတယ်ငါကြပြိုးနေရပါလားသူတို့ဟာစိုက်ကယ်စီးအုပ်ထုပ်များနဲ့ဖြစ်ပေရာကလေးတချို့ကဂျူသားများထင်လို့ထင်ပါတယ်ကြောက်လန့်တကြနဲ့ငိုကြတယ်ကြောက်တယ်ကြောက်တယ်ဟိုမှာမျက်နှာပြောင်တဲ့လူကြီးတွေထိုအခါမှမြို့သားတွေလည်းသူတို့ရဲ့အုပ်ထုပ်တွေကိုချွတ်လိုက်တော့ရွာသားတွေကအထူးတလဲအံ့ဩကြတယ်ခေါင်းကြီးကိုဖြုတ်လိုက်ပြီအခုမှပဲအသက်ရှူချောင်းတော့တယ်ဟာအဲ့ဒါခေါင်းစွကြည်ပဲအရေးကိုလှမ်းပစ်လိုက်ပြီအတွင်းမှပေါ်လာတဲ့မျက်နှာကမြို့ကြီးသားတို့ထုံးစံတိုင်းချုံမောလှပါရှင်းတန်ပြီးတနာကမရှိလာတဲ့မျက်နှာနုနုနေနေကလေးများပင်ဖြစ်ပါတယ်အလိုချောချက်ကတော့ငါတို့ရွာကကာလာသားတွေနဲ့ကွာချက်တအားပါပဲလားထို့မြို့သားတွေကချုံမောပြီးတွက်လက်ချက်ချာကနှစ်လူဖွဲ့ရအပြုတ်မှုများလည်းရှိပါတယ်ကျွန်တော်ကရဲသူတွေသူကတော့ပေါ်ဝမ်းမှာတွေ့ရတာဝမ်းသာပါတယ်ဗျာရဲသူရင်နဲ့ပေါ်ဝန်းကလက်ကိုစီစန့်တန်းပြလိုက်ကြတယ်။
ဖိုက်ကလေးကရောင်ရမ်းပြီးတော့ဆွဲဆုပ်လိုက်ပါတယ်။ကျွန်ုပ်ကတော့ရဲသူရင်ရဲ့လက်ကိုမကင်ပါဘူး။ကျွန်ုပ်ကလွန်ဆောင်မှမြမဆန်နဲ့မုတ်ဆိုးကြော်ကြီးဖြစ်ပါတယ်။အနောက်တိုင်းတလိကိုမကျင့်သုံးချင်ပါဘူး။ထို့အခါရဲသူရင်ရဲ့လက်ကလေမာတည်ငှမြဆန့်တန်းနေတယ်။အနည်းမှရှိတဲ့ဘီဒင်ဆရာကရဲသူရင်ရဲ့လက်ဆန့်တန်းနေတာရှိတော့လက္ခဏာပြတဲ့တင်မဲ့လို့လားမသိဘူး။ဆွဲယူပြီးတော့အနုလုံပတိလုံကြည့်နေပြီးတော့တယ်။အမထီယိုကတော့ကောင်းနေဗျ။အိမ်တော်ကြီးလမ်းကြောင်းလေးမဆုံးလာပြီ။ရဲသူတွေမှာသူ့လက်ကိုဆွဲကင်ကေမတူရှိလို့ညနာမငယ်ရပြီမဲ့ထိုးသူမှလက်ဆွဲနှုတ်ဆက်ခြင်းမဟုတ်ပဲဘီရင်ယူတာဖြစ်နေရမှန်းသိတော့လက်ကိုစောင့်ဆွဲပြန်သိမ့်လိုက်တယ်။ကြောင်လာချေလား။ဟဲ့ဘီရင်မပြီးသေးဘူးလေ။ဘိုက်ကလေးမှလည်းပေါ်ဝင်းရဲ့လက်ကိုဆွဲထားပြီးပြန်လွတ်ဖို့မိနေပြီ။ပေါ်ဝင်းမှမတိမတာပြန်စောင့်ဆွဲယူလိုက်ရတယ်။ကျွန်တော်ပြုံးမိတယ်။အနောက်တိုင်းဟန်ကျင့်သုံးတဲ့မြို့သားနှစ်ယောက်ကခံရပေပြီခံလိုက်ရပြီကျွန်ုပ်ကသူတို့ကိုအားနာပေမဲ့ကျွန်ုပ်မလုံးချင်တဲ့အရာတစ်ခုကိုမလုပ်ပဲနေရမှာကျင့်တဲ့သူဖြစ်ရကစိတ်ထဲမှာထိုးကိစ္စကိုမထားတော့ဘူးဆိုဘာကိစ္စတော့ကျွန်ုပ်ကိုတွေ့ချင်နေတာအိုးကျွန်တော်တို့ဥတ္တပိနဲ့နှစ်ကိုကြာဆွေးနွေးပြရစီခင်ဗျာကောင်းပြီဒါဆိုကျွန်ုပ်အိမ်ကိုသွားချမယ်ထူအခိုက်ဟိုက်စိုက်ကဘသူနိုးကျွန်ုပ်နဲ့မြို့သားနှစ်ယောက်မှာလူပိုင်းခံရပြီအမေးဖြေလုံနေကြစဉ်အပြစ်မှာရက်ထားတဲ့စိုက်ကဲကြီးမှာနှိုးတန်ကြားရချေရမြို့သားနှစ်ယောက်နဲ့အတူပြေးကြည့်ကြတော့ဒီလိုတွေ့လိုက်ရပါတယ်ဆက်တန်ဆူညံပြီးနောက်ဘင်းတဝီဝီလဲနေတဲ့စိုက်ကဲကြီးကိုရှေ့ရုံးထွက်သွားမှဆိုလို့ဝိုင်းဆွဲထားကြသူများတွေ့ရတယ်ဟေးဆွဲဆွဲထားအာမရတော့ဘူးဟေးဝလုံးရှာစိုက်ကဲကြီးကရှေ့ကိုသာရုံးထွက်နေပြီးဟာအားကောင်းမောင်းတန်ရွာသားတွေကတရွေ့ရွေ့နဲ့ပါနေချေပြီအာကဆွဲကောင်းတဲ့ရွာသားများပဲဆွဲပါဟာတောင့်ထားရှာလို့ရတဲ့ဝလုံးဖြက်စိုက်ကဲကိုရှူပြီးတော့ထမ်းထားရတယ်အခုမှပဲဟန်ကြတော့တယ်တောင့်ထားလုတ်ပောင်းခမြူသားတွေရက်ပါအောင်ပေါ်ဝန်းကပြေးပြီးတော့ခလုတ်တစ်ခုကိုဆွဲလိုက်မှရက်သွားတယ်ဒီလူတွေနဲ့တော့ဒုက္ခပါပဲနောက်ဘင်းကကြောက်မက်ဖွယ်ရလဲနေတယ်ထိုကမှရွာသားတွေလည်းစိုက်ကဲဦးမြေမှပြန်ချပြီးခြေပြက်လက်ပြက်ဖြတ်ခုံကြပါတော့တယ်တည်ချင်းစော်နှံ့ရုပ်ပြုတ်တကိတော်သားတွေပဲဒီပေါင်းပြောခမရတို့ကဘာကြောင့်ဒီဟာကြီးကိုစက်နိုးလိုက်ရတာရော။အိုးစက်နိုးတာတော့ဘယ်ဟုတ်ပါမလဲဗျ။ဟိုဟာကင်ဒီဟာကင်ကန့်ကြည့်ရင်အကင်မတော်တော့စက်နိုးတဲ့ဟာသွားလုံးမိပြီးနှိုးပြီးတော့တာ哦။စက်နိုးတော့ကြည့်သူတွေအားလုံးပြေးကြပြီ။ကျတို့ဟာစိုက်ကဲကြီးထွက်ပြေးမသွားရအောင်ဖမ်းဆီးထားရတော့မောင်ရင်တို့ကန်ကောင်းနေ။ကျွန်ုပ်တို့သာဖမ်းဆီးမထားရင်ဒီတလိန်ကြီးကမြို့ထိပ်ပြန်ထွက်ပြေးသွားတော့မှာဗျ။ဟုတ်ကဲ့ခမ။တို့ဖြစ်ရာရဲသူရင်နဲ့ပေါ်ဝမ်းမှာကျွန်ုပ်တို့ရွာသားတွေကိုပင်ပြန်ကျေးဇူးတင်ရမလို့ဖြစ်နေချေပြီ။အာကကြုံတိုင်းရွာသားများပဲ။ဒီလိုနဲ့ကျွန်ုပ်အိမ်ခန်းကလေးမှာကျွန်ုပ်ဘိုက်ကလေးရဲသူရင်နဲ့ပေါ်ဝန်းတို့စုဝေးကြချေရ။နောက်ကအလွန်တရာစမ်းကြဲလာပြီးတံမိုးမဖြတ်နိုင်တဲ့အတွေ့အကြုံတွေပြုံးတီးလျက်ထိတ်လန့်ဖွယ်ကြောင်ရွံ့ဖွယ်ခြောက်ခြားဖွယ်ရာတို့အတိပြီးတဲ့စွန်စားခန်းခရီးရှည်ကြီးတစ်ခုဖြစ်ပေါ်လာတော့မယ်မှန်။ထိုအခါကကျွန်ုပ်တို့မတွေးမိခဲ့ပါဘူး။ပေါ်ဝန်းကတမိုင်းဌာနတစ်ခုမှာအရာရှိတဦးဖြစ်ပါတယ်။လူတို့ရဲ့တမိုင်းကိုသူတည်တနာပြုခြင်းကိုသူအလွန်မင်းဝါသနာပါတယ်။ဒါကြောင့်လဲတက္ကသိုလ်မှာတမိုင်းအထိကယူခဲ့ခြင်းဖြစ်ပါတယ်။သူတည်တနာပြုနေရရင်ထမင်းမဟင်းမဖြစ်ပါတယ်။ရောစာဆောင်မင်းမယူဖို့ပဲမိနေသလားမသိဘူး။ဒီနေ့မှာတော့ကုပေါ်ဝန်ဟင်စာပို့သမားပါလား။လာပြီးဖြို့ပါစယ်ထုတ်ကြီးပါလားဘဲကပါလဲ။ပို့သူလိမ့်စာဖတ်ကြည့်ရာပေါ်ဝန်မသိဘူး။ဒါပေမဲ့လက်ခံယူရမယ့်လိပ်စာရှင်မှာသူကိုယ်တိုင်ဖြစ်နေတယ်။စိတ်ဝင်တစားနဲ့ဖောက်ဖက်ကြည့်ရာစောင်ကြီးတအုံးနဲ့ပူးတွဲပါစားတဆောင်ကိုတွေ့ရတယ်။ကိုပေါ်ဝံကျွန်တော်ခမည်းတိမှာမဟုတ်လို့မိတ်ဆက်ပါရစေ။ကျွန်တော်နာမည်ကခင်မောင်မြင့်ပါ။အလောက်ကတော့တက်တော်ဝင်ထောက်ပေါ့ဗျာ။ဒီနေ့ကျွန်တော်တက်တော်ထဲမှာလှည့်နေတော့လူကြီးတယောက်နဲ့စုံနေ။သူကကျွန်တော်ကိုတွေ့တော့အသက်ငင်နေပြီ။ပုံစိုးကြီးတယောက်ပဲ။အစာရေစာပြက်ပြီးဖျားနာနေရပါပဲ။တေဂာနီးမှာအဲ့ဒီလူကြီးကကျွန်တော်ကိုစောင်းတုပ်ပေးပြီးခမည်းလိပ်စာပေးတယ်။ဆက်ဆက်ပူပေးပါလို့ပြောပြီးကျွန်တော်လက်ထဲမှာပဲကွယ်လွန်ခဲ့တယ်။ခမည်းရဲ့ဦးလေးဆိုတဲ့လူကိုကျွန်တော်ကောင်းမွန်စွာပဲမြှုပ်နှံခဲ့ပါရယ်။အခုခမည်းစီအဲ့ဒီစာကိုပို့ပေးလိုက်ရဖို့သွားလေသူရဲ့ဆန္ဒဖြည့်ဆည်းလိုက်ရလို့ကျွန်တော်တာဝန်ယူပါပြီ။တခြားလူမကြည့်စေချင်လို့အထက်ထက်ချီနှောင်ထားတဲ့စောင်ကြီးကိုကျွန်တော်လူမွေးအရာဖွင့်မကြည့်ပါဘူး။ခမည်းအတွက်ကိုရေးကိုတာဖြစ်မယ်ထင်ပါရဲ့။ခင်မောင်မြင့်ကချင်ပြည်နယ်။ဟာ
ถ้าตีสองตัวเรอุลีได้ผ่านมาละอุลีตีวิสุวิตไปดังตัวปีบาปออุลีได้ผ่านตัวเรมาตะกว่าเป็นชายเปียสองเกล้าเส้นเนี่ยดังจบไปไหมพยายามอุลีไปทำไมถ้าสูอุลีตะเกียบไม่ตีวุลาไหมบ่าวงาสาวกูพลัดเดอุลีเลยเพียรีตาเรปลาสาวทุกทุกเจ็บไปตูมังบ่าวันตูมังว่ารออุลีสิกาซาลาเราแต่สิ่งที่ยังในตัวตลาดเทมมานี่ทอมาไปอุลิอัตวันยังกงการนี้มาที่สาเชจิโอตูมังสี่ยูเอปีรอสี่เกียร์ยูเอจักการรอตูมังหาทำไมเป็นอย่างเช่นเดือบเช่นนี้ลูกบ้าไปอุลิจงด้วยเกียร์ดาริวเพียงเลยพอทอนายตัวหาตูมังตาเช่นลูกบ้าไปแต่ข้ามาเอ็มตามมาแค่บุเรอเช่นเนี่ยอุลิจงด้วยเกียร์มาเลยตูมังชาสเวนเด็กาลูมิโอเนสูรินเนี่ยอุลิส่งสี่เกียร์เทสส่วนตูมังชมละอุลิเลกูรีจงมาจงยาตอเรแกทีลูหูยาวทียาวชอบโยนี่เองช่วงนี้ไหมอสตากาเวอุลิเปียวพยามะทีลูหูกวยอุลินีทายาญางฉราวชวากะเนกะเชนปีเนบักโกอุลิขยี้ถั่วเคเรลงเกเรเซเนจอนลากาพอเนาะยีเวจักกะรอกะเชนปีเนเยตอเรกะชาปาละเรตะขวาตะเมียวซองเช้นโบบาเวเอรีตะขวาตาชะเยบะลောက်ตองตองปี้บาเมโลโชคาเปราปัญญาเชนตะทีจีกากานลั่นเคโลเลยจบပြောเรตะขวาตาชะเมซอยบะลောက်โลจินตะเลยเปียวดอแทแทตองตวยตวยโอคักแคเปมันซวาจ่อแผ่ปี้เดอะคามารออูลิยากะเชนปีเนเยต้ออูจีอะเลโกยอกชิโลเนบาเปตะเกเรนชาจีมาดีตะขวาเมวาไตชาปามันติลายชารอเรดาจาโมบะลောက်ตองตองปี้เมเปียวราโอดอกาตะพี้พี้นัดลาเรดาจาอูลิเลดอกองตุยเนี่ยไม่ตุยอย่างตะทีท้าวิช่างกันยาเลยอะคูที่เราบากาวมาไม่ตุยอย่างเดียวตะเนียมามันโยนเลยไหมดอกองจีเนี่ยยังใส่ตุยอ๋อฮะทุกข่าวเว้ยช่างใจไม่ยากหรอกคงเอาตัวไหมอันเนี่ยทุกใจเป็นไรไปไหมการสู้จะโน่นตะนักกาจะไม่ตัวหรอกเลยอุลีเลอตันลูบีพี่อาบีบอกพี่เนี่ยเวตเนียมามีเรื่องจีจะทุยเนี่ยพิจารณาเขียนมาหรอกเลยขณะกูว่าลีดูได้สิมีอบีအဆုံးမရှိလိုင်ကောင်းကြီးရဲ့မှာထိုးဆိုင်ဆင်းနေတယ်လို့ခန်းစားလိုက်ရပါတော့တယ်။အချိန်အတော်ကြာကြာဒလိခခွေလိမ့်ဆင်းခဲ့ပြီးကြောင်နေရအပေါက်ကြီးကနေအပြင်ကိုထွက်ကြခဲ့ရတယ်။ဦးလေးတကူလုံးအပေါင်းဘဲဒဏ်ရာရီနဲ့ဘယ်နေရာရောက်နေမှန်းတော့မသိတော့ဘူး။ဦးလေးထွက်ကြခဲ့တဲ့နေရာကိုကြည့်လိုက်တော့မြမလာတဲ့ကြောက်သားနယံတောင်ကြီးဖြစ်နေတယ်။အမှန်တော့ဦးလေးဟာဘယ်မဟုတ်ဆိုဘယ်လူတယောက်မှမရောက်ဘူးတဲ့တော်ရဲကတောင်ကြားခြိုက်ဝန်းလေးကိုပြုတ်ကျခဲ့ရတာပါပဲ။ဦးလေးလည်းထွက်ကြခဲ့တဲ့ကြောက်တောင်နယံကအပေါင်ကြီးကိုမှတ်သားပြီးအနီးပတ်ဝန်းကျင်ကိုလေ့လာဖို့ထွက်ခဲ့တယ်။ကံကောင်းရင်တော့မမြင်ဘူးသေးတဲ့တက်ခွာမျိုးတွေ့နိုင်တယ်။အဲ့ဒီမှာဦးလေးသွားရင်းလာရင်မျက်စိလဲပြီးဦးလေးထွက်ကြခဲ့တဲ့ကြောက်တောင်နယံပေါကြီးစီပြန်မရောက်တော့ဘူး။ဟာဒုက္ခပါပဲ။အပေါ်ပြန်တက်ဖို့ဘယ်လိုကြံရပါမလဲ။သုံးလရက်လောက်တဝဲလေလေနဲ့အပေါ်ပြန်တက်ဖို့လမ်းစာရှာရင်ရိတ်ခါပြတ်သွားတယ်။ကချင်ပြည်နယ်တောနဲ့ထဲကအနက်ဆုံးတောင်ကြားခြိုင်ဝန်းတဲပြုတ်ကျခဲ့တဲ့ဦးလေးတော့လွတ်လပ်မမြင်တော့ဘူး။တနေ့ရိတ်ခါပြတ်ပြီးအားရင်ကုန်ခန်းကလဲနေတော့မမျော်လင့်မဲ့လူတန်ချားလို့ဝမ်းသာအားရထပြင်းလာခဲ့တယ်။ရေရေရေသူတို့စီမရောက်ခင်မှာပဲအားပြတ်ပြီးလဲကျခဲ့ရတယ်။ဘလောင်ကြကြသတိမိနေမသိဘူး။ဦးလေးတတိပြန်ရလာတော့ကဘာတဲ့တခုကိုရှောင်းနေပြီဆိုတာသိရတယ်။ဟုတ်တယ်တူမ။ဦးလေးတခါမှအိမ်မက်တာမမက်ဖူးတဲ့ကဘာတဲ့လေးတခုပါပဲ။အလုံးတရာမှရှေးယူကြတဲ့အဝတ်အစားအစင်အပြင်နဲ့လူရရဦးလေးကိုဝိုင်းထားကြတယ်။သူတို့ဟာဦးလေးကိုကြည့်ပြီးအံ့ဩနေတယ်လို့ဦးလေးကလည်းသူတို့ကိုကြည့်ပြီးအံ့ဩနေရပေါ့။သူတို့ရဲ့စကားပြောတဲ့အောင်ကြတော့ဦးလေးလည်းအယံဝမ်းသာသွားတယ်။ဘာသာစကားချင်းတူနေတာဟာဦးလေးအတွက်အဖြစ်ကိုပြောပြပြီးအကူအညီတောင်းလို့ရနိုင်မယ်မဟုတ်လား။ကဲဟဲ့။တခင်မစီခေါ်သားကြမယ်။အဆောင်ပြက်တွေကိုဖြတ်တန်းလာရတယ်။လမ်းမတွေ့ရဲ့လူတွေဟာအားလုံးရှေးယိုးပုံစံတွေကြီးပါပဲ။ဦးလေးကိုအံ့ဩတကြီးကြည့်နေကြတယ်။လူနေအဆောင်တွေကတော့အချုံအတက်တွေနဲ့ညမရာဇဝင်တဲကိုဦးလေးပြန်ရောက်နေမှသိရတော့အံ့အားသင့်ရတယ်။မတော့ဘလူတိုင်းပြည်ရောက်နေပါလေ။ကြောက်တုံးကြောက်ဆောင်နေနဲ့မောမန်ချေသာထားတဲ့ရှေးဟောင်းမျိုးရိုးကိုဖျက်ကျော်ခဲ့တယ်။နောက်ဆုံးကြောက်ဆောင်နန်းတော်ကြီးထဲကိုဦးလေးရောက်ခဲ့ရတယ်။ဘယင်မဟာဦးလေးထင်ပါတယ်။ကဘာပေါ်မှာအလှဆုံးမိမသားတယောက်ဖြစ်မယ်ဆိုတာပါပဲ။ဟို
อ่ะเดี๋ยวจะทำได้ไหมกันลูกตาล่ะเดี๋ยวเอเซียนเปลี่ยนเลยกันทุสานลาบาไปเลยอุลีเล่อุลีบอกว่าเย่อุลีรู้เนียลี่เย่อุลีน้องส่งใจยังกับพี่ลอยเนี่ยเตือนว่าจีเรียกเจ้าแค่ไหนกูเชื่อไม่รับบ่อุลีรู้ใจเปียจังกูจ้ารอไปยังมาเนี่ยมูจิไม่อยากเลยกันอาจารย์กูเอาใจรับบ่เลยโอ้แต่เนี่ยจะน้องดูอ่ะพัฒนาการเจริญตัวดูมีเจริญตัวบ้าเลยถ้าพี่ไม่บอกว่าจะมาดูเราหรอตุ่นยามี ท่านเอ๋อเลิกกับเคสเสียเปล่าเลยล่ะเจ้าอะคุณเอ๋อเลิกเจ้ามีอะไรกับลูกเรนเน่ที่เบิกเกะกับเคมีลูตานรีเสียเปล่าเนี่ยบ่งเชื่อเปล่าหรอบ่เบี้ยมาเยอะตัดดอกเสียมาจี้อะตัวเจ้าหัวเชื่อเปล่าเกเรพอการตั้งบีกับเบี้ยที่ห้างกงมาหามาหัวตัวเยี่ยงหัวเสียงอีช่วยเอียเหตุจนวันนี้ที่ดีทั้งเป้ากูทับเบี้ยเกเรแต่เนี่ยก็ในแต่เนี่ยเปล่าช่วยในทางเกจาระเนี่ยบ้างจาระรอ รู้อยู่เลยตัวแกจะรับบ่เหมือนสับปะรดต้องใจจ่อละเอาโชคแกจ่าเลยจะเนี่ยมันไม่ยอมเลยแม่เสียงมิวปีจีตะคุกตัวแกยาเลยเสียงเต้นจ้าเต้นสุดเลยมิวปีจีมาเวชีชานี่ทางแกจ่าร่าที่ตะเคียนมาลีลัทธ์ที่เวกว่าแล้วตัวอุสุลอุสุตะคุกเสียดเลยไอ้อุสุกายใช้สายไปตัวกูอันนี้ละตายใครนี่เด้มังกูอันนี้วันนี้เพื่อเด้ตัวอุสุนั่งสู้หาลู่ตัวชาวปังไม่ใช่เด้ต้องจ้าใช้วันเทมา เล่เล่นี่ทายเคสเสร็จเนี่ยเชฟจะเข็นอ่ะบ่บางกูตัวลาบีเฮ่อเต็นเปลี่ยนจ้าเต็นทีมอยู่มาพี่ตาล่าลุลุลันเลนนี่วะแต่เชิงเชิงเนาะเต็นเนี่ยตายอยู่เปลี่ยนบุลันซ่าชาด้วยว่าเลยไหมอุลีกูอพอเพียรลุนยังกูไปยังมากาตาวเองไปทาร์เองั้นส่งซานเนี่ยกูยังกะล้มปองสุดว่าไหมพี่ๆป้าๆเนี่ยแต่ไปตัวยันตัดที่เอชามาเลยอารมณ์เดียร์เชยเนี่ยลุงเงี้ยเนี่ยบอกไว้ เงาสงสารเนี่ยกูยังเงาล้มปองหาแต่ช่างตั้งบีตะคุชิโอเมสุราติจ่ายเสียงและอารมณ์วันจ่ายปีโรตะกากาตะตีแขนชาทาบุเรตุรุตั้งบีกาอะต้องสามหัวเด็ดเจสินนักคู่เล็บใหญ่อะไรก็รอตั้งยี่บุตรคู่บ่าวเองอุดัยบ่ายท้าวจันโอรุสแสนเจ้าตะคู่มามีหลานตุยลุเสียอยู่ท่าไรตาบ่าวเองถ้าจันโอรุตั้งบีมาไม่ใช่บ่แม่ลูเรลูกท่าไรเจสีสุราการอเทช่าบ่าวเองถ้าจังโม แต่ช้าลุเรศีเดตันบีสุราชีโอเมโลจันโอรุตุยราปูไข่มาลาเรอุลีเล่ตันเยบูหาอุลีโรตันบีกาต้องสั่งเปียสีเปียจ้าถ้าหามาโดนทศชีเดเปียจ้าตัวเองชีสีอาเท้าช่างมีอปาลานี่ยี่ที่กบ้ากูช่างลาระเพียงไหนจังเปียปียาเลยฮะชีเดมีอตัวเองจับเพียดีสันจังยี่เอเทอันยาฮะจุดดูตันบีเพียเมียยี่เงาสงสารเฮ้ยจันโอรุเล่อุดัยบาดุยตุลุตุยมีเบ แต่นี่เราอดีตสันจังลีเอเทนยาวสันตะเคจาบุเรแล้วอดอจะจ่าตัวยาเรียบจันโอรุเล่มีอลินเจนีตัวจาระบ่นางสงจาโรสันจังลีหาเจ้าดาวในยันจิกาทว่าจานี่เลยชีตะกุนตะคุมาแลนซงเอเลยชีตะกุนเจ้าเนี่ยบอกกับอดอแดนเจวันเอแรงกางกันในซีจานี่เลยเอาเชี่ยมาโรชีไอเงี้ยลีตะคุเพียบีอะไรกันในสันจังเพียในซีเซเนียบ่ถ้าจังเล็บยังเกจาเลย อุลีเล่เปลี่ยนแล้วไม่ใช่หรอลูกเส้นยังไม่รับบอกเว้ยอีเล่แต่เราอาศัยเตะเปียดดาวนี่รู้เลยที่มิวเนสุกเลียอุลีรู้ไหนกินเว้ยเนี่ยรับไปบอกอุลีจะเส้นแก่ยาเจ้าสังทุจิกาดูสูบเอาจีเล่เป็นยามแม่อุลีมันไม่รู้ชาตุยันเล่จะมาเลยแต่เราเปลี่ยนตัวแต่ผัวมันเลยอุสุราเส้นสามีบาร์เลยอะคืออุลีย้อนเนี่ยเนี่ยกาโตต่างอัตเตอร์ที่เป็นเราที่เจ้ามันเลยมันเตียว เราไปรอไปยันที่ห้างกงมาเราอุสุหาที่อยู่ไปแล้วเงาเวียนเอาแค่เรศุราแล้วซาชามียาวเงาสงสารเราด้วยเกเรชีรกงอันนี้สลายเนาะแล้วด้วยไหนเนี่ยรู้ตัวมีเลยรวยว่าละแต่นี่เราตัวตั้งตัวปีตาเรียกก็ต้องเกียบเพียกองมีเนี่ยน่าเลยมาตามมียาเพียกองเลยเงาสงสารยังไม่รู้ตั้งตัวปีตาเรียบ้าเพียกองจ้าเลยเงาเทนอ่ะจะส่งตะคู่เจ้าอยู่ในชาบองไหมเฮาตะไลเฮาเตอุทัยบ้า มาจากแกมามังก็ตัวลาจ้องไม่เลยจันโอรุสติริกามังก็ตัวยังใส่ใต้แขกไปแต่งตัวปีตาเรียเราใส่ปูแบบมูเน่สังจีนี่เม่พิลูบาเวอะลูมังก็ตัวเฮาล่ะเฮาแต่อุทัยบ้าที่มังก็ตัวอยากจันโอรุตั้งอยู่ลาลาใต้ไข่นี่ละเนี่ยชีจามิ่งเขวาเวตัวว่าจันโอรุแท้ซีเอโยลูเอียโยอันลุนตยานเต้าเต็มมาเลยแต่พี่เมย์จันโอรุยังใส่แต่ในเจสันตติเอียมาเราตัวไม่เช่นตาบ่าวถ้าจะมูจันโอรุตั้งอยู่เลยว ตัวเต็มไปอยู่เชิงงานมาส่วนตาบ่าวจันโอรุอาตัวกูมันนายนายนากาตัวเย่รู้เองอาซีจอมเขาบ่าว
Tụi mà chân nào sửa mấy sản nè xin dụ gì xin lưu bà bè. Hậu tế ưu tế bà, thì chân nào xin gì à, nè xin gì bè. Tụi ưu sáng tài khai yên bà lô dân tụi mưu mà mà khai nàng bèo. Thì xin dụ gì chào mẹ chân nào rùi lưu lì tụi mẹ mẹ chá kè à bè bè. Bì hà, bì. Thì chân nào xin gì ưu tập dân này, tụi ưu kè xin gì yê phía tỏa mà bè. Ưu lì lè mấy sản xin dụ gì ạ chá ngô tì à bè, cho yô rè xin mẹ chào yon tòa yà rè. Thì bùi mà ngờ xong xa rù trái ngựa bì tàu rì bác gà nì, xoan xoan tầm mà khu gàn bì vô xe bàm chả lại đè. Châu lê huynh đại bì bà mì. Chê dù bè ưu đầy bà. Thì nào mà rò, mong cô tùy nì tài bùi hà cho khám án lì lì xa tèm mà rò rì. Chà nà xin chì à mê mê mì à lại nên tận nì rò rì. Chà nà xin chì à chì bùa áo mà, ngờ xong xa rù bác gà tà tàu rì mìa bìa tì chì bìa xì gò nì. Mong cô tùy à tì tà khá rò, à bì bàn tên bài tò mè bò mà bì. ตะเพียเพียเนี่ยอูลีรูปะกะอะชีหนิ่งลาเรอูลีเลมิวยูปอตะเปจนาเซนจีโอเป็ดคับโบซ้องเพ็ดไลปาร่อเรจนาจีอ่ะเมียตันดาลั่นรูโกมะมุเรฮาดีกองเนี่ยมาเนี่ยแมเปิมะล้วยอ่องจีมาเรจนาเซนจีโกจะกองเฉิ่นบิ๊อเป็ดชะไลปาร่อเรเกกว่าเจลองเปียตันเนี่ยชันอ่ะปอกวยตันจาวเส้นเมียเปียมีโกชีเนี่ยเพ็ดไลตะโลใต้ใส่ยินตะตวาจาเรตะนัดตันโกตะกามามะจ้าวูเรตูลูฮามูเฉิ่นตันลาต่อลีตันลา ยิงเงินเล่นเลิกแต่ละวิเคราะห์ไม่ยากเพียงใดก็อันแม่มาเวชนะเส้นจี้อาตุเย็นและเพียงอาตัวรีบปลอกเนี่ยแป้นถั่วลาบีน้าจ้องเปลี่ยนเล็บปีวาโรเร่ชนะจีเปลี่ยนเล็บปีอาเนี่ยมองก็ตัวยาเล็กก็เส้นก็เย็บเพียงกองบีแต่ช่วงเล่นเส้นชีวว่าเอามาซีซีเนี่ยเนี่ยจีกงจ่าเร่ลูเรียเล่แต่ดอกพิจารยากะแสงเวดลูลูทวันนี้ตีเร่แต่นักกูกันบีอยู่ๆเที่ยมมาแม่แม่เนี่ยอุลีกูตุ้ยสีตัวบารีฮะเอเดจีเล่เทก้า ตัวไก่ในจ่าตัวช้างอ่ะอังวยรีทวันนี้บ้าละตัวเวชนะจิ๋วแทงขึ้นไหลตาเอเดจิอาตะกูเชื่อมาเวฮอบายเลนน่ากูมามูเรจนะจิ๋วนั่งลงดาวตัวตะกูเนี่ยวิกาเนี่ยทวินพาวเปลี่ยนไหลตาเวอุลีกูคงพิวบีอดันวิกาบ่วนยันนี่บารอเร่ไปยังมังกาอุลีกูคอยอยู่ด้วยสมาร์เร่อุลีเล่อุลีรูตันวิกาตั้งนั้นสุดเลยยากูเชื่อมใจยาระบ่ปีมาจะนอนอยู่ยันตั้งนั้นกาเซนเปียตั้งนั้นฮอบาว สิงห์กูอันนั้นยามเที่ยงเราไปสร้างสรรค์ในมาเลยสิงห์กูตีสีในเล่นนะฮะจะนอนอยู่ตรงใต้ผิวมาใจยิ่งเข้าไปเลยไอ้เล่นนั่นตาใช่ดีจังนะเส้นสูงจิ๋วจะเช็ดให้เนี่ยกี่สัตว์ต้องเสียงเป็นไหนมาบ้างเช่ทุกสัตว์เลยด่ะอืมตีงูตีนู้ยตายผิวเปลี่ยนปูปูกะแต่สัตว์ใช่ยามาอารมณ์ตียาคักแค่ลำบากไปเลยจะนอนดูร่างตียาวสีลำมาแต่ช้าตายผิวสีเนี่ยมันตีใจยาระ ทีนี้แม่ไม่โดนชาแมนไล่ไปอาช้ากับบางกูตัวอย่างแล้วบางกูตีตัวชีวากาลายเอาจังจ้าแม่สู้เล่ตัวมียาชิมยังแม่เสียดดรอจ้าจ้าจอยยาไปแม่ป้อมลาเดียวทำให้แม่ตอนนี้มารอมุสุตยังเศร้าหลายแม่ลาบะฉันเอามือตัวเรามาเมื่อสิ้นเลนิสิไม่อยากพูดเรื่องนี้กูอยากชี้แกยาบาร์เลยตอนนี้อยากได้ข้าเจ้าตอนนี้มาเอาปาวที่จะเอาตุยเกเร ถ้าเนี่ยจะนอนอยู่เลยวันจีจะนอนในตับปีจีเกเรแรงกังหันมือเลยมือกังเนี่ยเชยจีเวน้าสองอปอชาวเขวาร์เลยจะนอนอยู่ชาวเขวาร์เนี่ยเอาประตูมาชาวผู้มาหมอบอันนี้แรงกังหันจะช้าใจมีทีตาตัวเลยแรงกังพี่นายมาเลยเป็นยังไงช่างมันเลยตัดจีมาทีนี้กูประตูมาชาวผู้มันไม่เทมอ่ะอ๋อเสียเวถ้าสมองไม่หามยาสีเลยตุยเกียร์สุดอ่ะไอ้ที่เนี่ยเปลี่ยนตัวไหนมาไม่ละเปลี่ยนแล้วเนี่ยมาอันมาตาผิวเกลือตัวไหนไม่เทนจังมา ดูดูพี่อ้อยน้องนี่มาเป้อุลีหาไปยังมาเย่ชีสองกูอุ้ยไข่เขบีขยี้ซาเดนทว่าเขบารอเร่โตพี่ตั้งกูเป้เนี่ยช่างตัวเด็กกูพี่เป้เสียอดอจ้าจ้าขยี้เปลี่ยนเงียร์เลยแล้วนี่เลยมาลูกชายยังพูดในน้าสมัยยังชีเกียบารอเร่ฮะฮู้ฮู้มาฮู้มาฮู้ละฮู้เด้ในชายเมย์มองลาเร่กลายเป้าจีเย่สองสมัยอันนี้ยังตะคุกมีอะไร ไอ้เรื่องเลี้ยงหาอุลีจ้าเซงเกเรนี่ก็ช่างชีวิตละเมื่อจูริกาเตรียมเป้ากันในด้วยหลังจากนี้เลยเฮ้ยเจ้าจ้าเกิดอะไรที่เป้าเป้ปีรอเงาสงสารเงาลงเป้าแล้วพี่มุสุจิโร่โน้สเป้เมื่อจูริกูคูตะเคเรตัวปีรออุทัยบ้าเนี่ยมาลาลีมังเมปีรออิสัยลาเรสวยเนี่ยแม่แม่ตะเคเรที่เตรียมเป้าจิตส่งยังอุลีรูทานิกูพี่ยังก้าวมาเย่โซชิโร่เวทมาเย่อุลีหาเอ้าเปียเว ตัวเบาว่ากูเปลี่ยนเลยยาวสิเกียร์เลยที่ตัววายเอามาใช้ห้องใต้บิดกูชินเดย์สุดละประตูห้องช่างมาเลยอุลีเล่ที่ตัวจีเนียกูมีวงสวยมาตั้งเกเร
อาเปียนหลังจากใช้เนี่ยเว่ต้องเนี่ยเปล่าไว้นี่เด้สิ่งที่ตะกันกูเลยตุยอย่างตีเลยตอนนี้ตะคือมารอเปียงหลงหนูเอาปากจีตุยอย่างเป้สิ่งที่อาเรียเอาปากจีเด็ดละห้องวันนี้ตุยอย่างเลยที่เอาปากจีอ่ะงั้นสงสารเราตายทีมาตุยอย่างเดือดสุดเลยเจ้าสังกัดเส้นอะไรสิ่งที่เอาปากจีพิมามาเว่สิ่งที่ตีเมียนูประตูมาไม่ต้องยังบอกอุลีเล่เอเปียนหลังจากใช้เนี่ยงั้นพิมามีโอกาสพิสิโลมีโอกาสพิมายังไหนหนูว่ากู นั่งส่งอุลีมาทักแค่จะน่ารอมาดูอาตมาเป็นยังเช่นเดียวกันส่งสารุตันบีเลี้ยวตัวยาวไปดูมิวหน่วยเรียนเปลี่ยนเสื้อตัวไปผู้ตาวินปีเกจชนะบาเวกเวที่ชนะสุดเลยไม่สารเส้นจิโอในเน้นนายตัวเลยอุลีเอ็มยามารอมอสูจิมียาซานตัวไปเวชิบาไปเลยยายาซานตัวไปในไทยในจงนายว่าอาดูรูตัวยาวเป็นไปเส้นเปียตันเนอร์สังเจนตัวโลก็ส่งสารุตันบีเลี้ยว ตัวอย่างเกตเต็งพิจารว่าเว่ไปยังมาเนี่ยตัวตัวที่เลี้ยงตัวข้าไปนี่เด้ไม่สารเส้นสูจิจะน่าเลยในนี้เป็นผู้อุลีตาวินจุ้ยกูพิสับไปว่าใครเล่ามีบ่งบาสไว้เป็นลายปลายที่บอกว่ามาเปลี่ยนสังเกตมาสิโดเร่ที่ป้ายามาโมสูจิก็เช่นตอนนั้นด้วยเดนี่ยาสารส่งหนอบอกว่ามีนามาเอ็งเชนยองลินจะเพียวเว็บบ้านจะโน้ตเล่นเสียเพียบบ่อนี่เลยลูมิวเนี่ยตะคุจะนิดเดียวสุรา อ่ะพ่อมาเพียงไหนในไอชาตะคู่บีบีตัวยามาบ่ตรูตายบีกูง่ายยังตัวยามเองอ่ะพ่อเพียงอ่ะตึงเงี้ยเจนเชตุเริงกูขอตัวยามเองที่รู้เนี่ยเชตุเริงยังเอ็มมาไอ้ราเวกว่าเชตุเริงมิไลนันพามละไลเมลุส่งเพียบบีบีพาลุเลสโรงงั้นส่งสารุตายบีกาพยายามมากะเตยโชเตยหลานเตยสโลเมียรอมาตัวสู่อัตเป็นตีตีเบปก้องกว่าถ้าสู่น้องตะเป็นยายาซาตุบีสีตัวจามเองโอเค ป้อนเปลี่ยนทรัคเคอร์ฮะที่มาอายุจะมีละกันบ่าวจะเทบาลากว่าฮะถ้างาจะเชื่ออีกเรียนละกันบ่าวไว้กว่าตู้ลาตัวไหนแทนเนี่ยดูสกังเก้าเนี่ยเนี่ยเปลี่ยนขนาดเปลี่ยนทรัคตัวนี้ไหมอะไรแบบนี้อุดตัวไปจะโน้ตว่าป้อนเปลี่ยนแต่นี่แต่ท้าเพื่อแพ้ปีอะไรสั่นเสียจิ๋วจะไม่จะมองเป็นน้าทางนี้อะไรเสวยสาเสียกังลาโลอาจจะช่วยงูไปไม่เลี้ยงนี่ตลาดที่อะไรอืมอาจจะเสวยสาเสียกังลาไปเปล่า อุตุปีไล่เมมเฮาไลน์ฉันเอาเส้นจิ้วในเน้นนายตัวจะน้องมาถ้าบาดจะช้าลงไม่เชียวเลยปีรองก็ส่งสารุเชียวมีมาตายผิวจะน้องไล่ฉันลาไปจะน้องตัวเชยคารีสู้จังบีขยี้ทว่าจ่ายนั่นลองผิวตันนักกูเส้นเปียตันนันเนี่ยเละเละอยู่แค่เลยขยี้อาจารย์จ้าเนี่ยปีตัวอาขาก็เช่นปีเนี่ยเนี่ยนั่นลาเร่ตัวเดิมมาจะน้องตัวช่างสินในใจตีตาแกอันทันตมาหน้าอุกุเลยง่ายยังแค่ไร แต่การที่ยังไม่ตัดคู่ยาชีวิตใช้อยู่ยังไรตัวกันนั่นล่ะลูกมาจากขนาดตัวเวลเลยเพียร์จะจ้างเลยอุทัยบ้ามีสิเลียร์อะไรไปเว้ยแต่ยามาเราจะนอกเกี่ยงสาวในเส้นทุ่งสามปวยอาเชียร์ตะคู่กูด้วยเชียร์อารมณ์ก็ไอหมอจ้าในเว้ยทั่วไก่มันแล้วมันก็มาแต่การเช้านี้มีแต่เต๋อจ้าเลยใช่แล้วจีไรอาเชียร์แค่นี้เราช้ามุดคู่มีอะไรยาลูกจะนอกกองนับเป็นจีตัวเองเฮ้ยไม่คลีบ้าละ อ้าวสาวสาวล่ะอ้าวเราหนูลาจ่ายแบบเพี้ยจ่ายเลยไม่คลีเดียวไปเปล่าทุกคนที่ตัวเรามาไปยังไม่คลีเลยนานาเพราะว่าล่ะอุตุปีมีสิมาลุทำอะไรจะน้องกามาพิจารณาเอาก็มีสิ่งกูยงใจแต่น้องจะน้องดูน้ากูน้อยยังกันไล่แหล่งช่างมีอันนี้ดูชีวิตแทนเนี่ยน้องเดียนจะมาตั้งแต่เต๋อจ่ายเหรอตั้งแต่ที่ตัวเรามาจะช่างมือสูรีชินีทีเนี่ยเขาเดียว ชาวบ้านมีอาสวะตะเวลเล่เล่ชาชาชายามาฮะที่มาที่ด้วยจีเทเน่ด้วยบ่าวจีตะคุเวจูชูกาไอรีด้วยจีไอด้วยจานี่เลยเป็นไปอ่างมองนี่เลยทูด้วยไอตายเสียงไม่สวยจะน้องจอยอยู่ในเส้นตัวยาเลยป้ามันไม่มีอาวุธเดียวที่ด้วยไอตายเส้นลวารอก็ส่งสารุตายไปไม่ยาวไปแล้วมาเรนจ้ากงมาลาไปเขาเดียวอุตัยป้าเส้นนากาจ่ายยังกาปีมาโดนด่าเปลี่ยวจ่าตัวละ ทีโลเน่เอริเดินเบาจีมาช่องเสียงกูจะโน้ตเล่นโชว์ลายอะไรเอลี่ขมยารู้มาเสียงเยาว์สวยเนี่ยจะโน้ตมาเสียงเอาเบาฮึตัวเล่มาเสียงเราเนี่ยทัพเพ่ดูดีอาตะกาเบาเพื่อเตะชีตะโกงงานในตัวไม่เห็นก้าวเหนียบอยู่ตะโพดูเลยทีโลเน่จะโน้ตตัวอูเทย์ไปมีวงอันยนต์ใจเต้ามียาเปล่าไว้หนีเดชีอันกูชาจ่าเลยชาวบ้านมียาสว่างชาจ่าปีมาอาส่งมาเต้ามียาเปล่าไว้หนีเดชีอันจีกูพวางกันในตัวลายชาเลย แต่เป็นจีจะเป็นงูเล็บีรอลีเล่าใหญ่ลีถุยยามาทันตมาริกาอารมณ์อากูยาวาเร่
เลี้ยบเชี่ยยี่สิ่งยาต้องเนี่ยเป่าจิ้วชาไปจ้าเลยสิบเอ็งอาเจ็บยันลูกชาไปยังมาเลยกูเฮ้ลี่ยตัวไปเอามาบ้านเนี่ยนี่นี่ว่าเลยแต่ลูกเขาไปไม่ลี่ก็ยุ่งยากเช่นเชียวแต่เพื่อทุกที่อาเปลี่ยวสิ่งอยากทุ่มเลยน้องมีมีอะไรสิ่งเดียวเนี่ยจะน้องเส้นตัวไหมเส้นไปเลี้ยวตัวเนี่ยไม่ยุ่งทุ่งเลี้ยเชี่ยก็ต้องดูเปลี่ยนทางสวนยี่ชาตัวเลยเฮ้ไปเลยแต่ถ้าแต่มาก็ส่งกันโอเคใจเด้ แต่ถ้าแต่มาก็อาจจะนัดเจี๊ยบจะเช็คมีเอาให้ไปสิอากูนึกเส้นตัวอะไรเจี๊ยบมาตัวอื่นเนี่ยนี่ยังใจเด้ฮะซะซะซะโตหัวมาพักของจีเลยจีมาอะไรมวยจีเอ้ากางจีก้าเจี๊ยบมาข้างด้านเจี๊ยบลาทุ่นตัวนี่เลยชาวเซเว่มีลงคันเชียมีลงจีฮะจะโน้ตดูลีกูสู้ใส่จีนี่เจียจะโน้ตดูเลยอาตัวลอบไปยาร์เลยลอยลอยลอยเสียสิ่งที่พี่พิมยันลาเลยนบีมาปีรำพูดถูกอาลุยเอซิมยอนี่จ้าเลย ฮะเสียใจสิเลยเหรอหัวเป่าจิ๋วอุตินเนวิเทนเหรอฮะหัวมาเหรอเสียสิวันเนี่ยเป่าจิ๋วที่ท่าลีมาเมาสิเนี่ยเหรอลีฮะเสียสิเนี่ยตัวเจ้าตังเป่าจิ๋วสิวต้องรู้เส้นตัวไปมาเป่าไม่ตัวเลยด้วยว่าจีก้าจะโน้ตดูลีเนี่ยสายเอ็งอาจารย์เงยตาเจ้าเนี่ยอารมณ์วุ่นวายจ้าเลยลีเนี่ยยังเพี้ยเจ้าตาใจมีเรื่องยามยามมาบีบวนหนุ่ยก้าอ่ะมองมาพยักเนี่ยพยักเนี่ยทวันนี้เลยจะโน้ตดูว่าสิ่งกูชอบชาเลยเด้ มือจี้ยังสวยกันลูกเขยไปไหมที่เจ้าเปลี่ยนแรงจีเทมาเต็มร่างเสียมาแล้วไม่ตียาเตียวเลียห้องเปลี่ยนสามเหนียวปานนี่เลยเชื่อสิกาเชิงกังหลาบาร์เลยนายบ่าวเหนียวเหนียวสามเหนียวปานนี่จ้าไปจะโน้ตดูขนาดกูอ่ะปูเปลี่ยนตัวเด็กกูแข็งสาลายาเปลี่ยนเลยเฮ้ยมาปูเจ้าละปูลาตะลุไปโอ้ยดองจีไปเสียสิบยาเจ้าการเตลูเพียดตะโพทาลายไปเลียตัววัวเหนียวปานนี่ไป ชาวที่ยังแรงกังเจจีเดียวเสียตัวเลยแรงกังเจจีอะไรมากะมีหนุ่มจีมีหาเจียนยี่นี่ต้องลองนี่เลยปูเปลี่ยนไรต่างกะลองจวนตัวมาลูเทียร์เลยเชื่อกูอันมันมาเทียนกายมีตัวอะไรไปกันเลยมาเล็กจะตัวยาชาเลยปูเรียลีฮะจะเพี้ยเพี้ยเนี่ยอมีบีมีสวยมาลูชินี่เลยทุกข์ค่ะเวลีมีหลังน้องไม่เทียนเลยเชื่อสิจ้ามามีหนุ่มกูเป็นชาเลวายเนี่ยบีขยันทานี่เจีย จะโน้ตดูเรื่องมาเลยชีก็ยังได้เรียนนี่บารอเลยต้องไปกันเลยบีมากันกันทั้งมาสามเพื่อขยับเปลี่ยนไปก่อนเรื่องเส้นทวารีเดี๋ยวสิเจ้าได้สั่งเลี้ยงเหนียวปากแค่เพียงเนี่ยตีนี่มันสี่ตีวุลุเทนเอพี่อันนี้หน้าเปลี่ยนได้สั่งเลี้ยงซีเซนตัวเปลี่ยนมาเลยนายอันนี้เงียบเพื่อซีมีหรอฮะใช่ไหมใช่ไหมเลี้ยงด้วยวิเหรอลีก้าเปลี่ยนว่ามาสักทวารีฮะใช่ก่อนไอ้เช่นนี่ทุ่งเส้นทวารี อารมณ์จุดดูมากกว่าเพียงคนเนี่ยลีดชาลูดชาเพียงคนเนี่ยเงยปวดตาละเอาให้แต่หนูสุญญากรเนี่ยชีรุกงมาเฉยเนี่ยเปลี่ยนใจเกินสิเอามาจ้องสองในใต้เมียบีลีจูบีรัวเปียสิกยาเลยแกงกังลูชีรุกงงานนิ่งๆดีมั้งตัวที่อ่ะปะเจ้าเปลี่ยนจีอัดด้วยจูมาตัวลูจะโน้กกาตนาโกยมาสู้เสียงกันเมียวทายอเมริกลูกจะเอาหะพากองจีเลยเสียตัวเรื่องอดันจ้าลูจะโน้เลี้ยจีไรต่อ แม่แม่กงงงจีอาเจ้าตัวเองนายเจ้านี่เลยจะโน้ตดูกันสิไอ้เจมาตัวแกยังไงมวยจีลาลูเทมเป็นรถเทเลนตัวยังไงฮะมวยจีล่ะจะไปแม่เอรีแม่แม่จีมามาลงมาเช็ดนี่เชียจะโน้ตเลี้ยชีเน่ทุกันจีรอมาตัดที่สยามลู่อัลลังจีปอดทลายอ้าเอามาเลยโอ้ดาดาดาหูยี่กันจีเอ็มมาตีแกยังไงอาจารย์ทำมาว่าล่ะอาจารย์ทำมาอัลลังก้าพี่องเจ้าตายส่งเสียงเขยไป มีเพียงมามีหลังจ้างขยะไปฉันคู่อันจีด้วยเจ้าขยะเจมเพียบไปจีนี่ยังมาไปอาจารย์ทำมาหลังจีก้าใช้อากูมีเส้นตัวเลยกงมอยเจ้าเตะที่มาตีเสียชูจีฮะอายุด้วยงานนี่มาเปลี่ยนตีว่าวจะโน้ตดูช่างหลังเสมาไปเชี่ยวมีมามีเนื้อสุ่มยานี่ตัวยาวไปฮะหูมาจีสิฉันสวยเท่กันเลยทุลุรีก้าจะโน้ตดูมีเนาะวันตาอายานี่พี่กันละจ้าเลย โอ้อเตโน่ช่างหลังจ้าเวล่ะอเตโน่หามูซูจิอุตัยปาเนี่ยตู้ตู้ปออะคู่อุตัยปาก็อุตัยปากาตีตัวมีเปล่าเอ๊ะถ้าสู้เจ้าดูรอชนะจีเลชันเนี่ยตียาเราไม่ใช่ไหมโอ้ที่ด้วยมาปูบานเนี่ยขมยาชนะจีก็ในเนมโบอุตัยปากาหมูซูจิมียาซาตัวปีกูตาวเองปีเกบาร์เลยชนะก็เลยห้องมันจังตั้งนักกูมีเอาเปล่าอะไรยาเลยฮะอุตัยปากายเนี่ยหามิวจีว่าล่ะเข้าไป อุตัยปาโรงอะไรทำมิวจีเนี่ยแบบเป็นไรตาชนะจีเพนไทยเลี้ยจ้ามาอยู่ละโอ้ที่จะข้ารอเพนไทยเลี้ยอยู่มาเก่า
Siwing ma chou si ya me pyo. Da eri chana ji lo sen ji rui go pyet de, sen pyet tan na ba me. Eri nao ya suin te ka lu ri ha, chano do yao shi la pong lan khi go cha ro, alun te ya jen tan shu mo an o ya re. Paya paya. Den nu a lu zan gao ni ba me. Eri nao chano do bie ma nan o duin go ko sang ta re. Nan nu yao do lo lo yo ya pye gong cha bi. Chano a ng son sa, tu a ng long pao. O, den nu a u te ba ye, ma dan shi re ka lu ri go. ပြင်းမကလည်းကျွန်တော်တို့ချက်ချင်းမင်လက်ခံတွေ့ဆောင်ခဲ့တယ်။ကျွန်တော်တို့ပြည်တသက်တာမှာဒလောက်ချုံးအောင်လာပါတယ်မိမတအုပ်ကိုမတွေ့ခဲ့ရဘူးပါဘူး။အိမ်မမသိမြင်ကိုပဲမေ့ရော့သွားရတယ်။အပါချောင်းလာချေလား။ရှဲသူရင်ကပြင်းမရဲ့မျက်နာတော့မျက်တောင်မခံမော့ကျင်နေမိတယ်။ပြင်းမကဦးသိပ်ပါအကြောင်းမေးတယ်။အကြောင်းဆောင်ကိုသိရတော့သူတို့စိတ်မကောင်းပါဘူး။ကျွန်တော်ကြီးကိုကျွန်တော်ကစင်ပြတဲ့နှစ်
ရှဲသူရင်ကဘုရင်မကိုဆွဲလန်းနေချိန်ပြီဘုရင်မကကျွန်တော်ကိုအဖွဲကောင်းဆောင်ဖြစ်အရေးပေးဆက်ဆံတယ်လို့ရှဲသူရင်ကငရွေချုံမော်ရဲလူရွေလေးတယောက်ပြင်များစွာအရှိပေးပါတယ်ဘုရင်မရဲ့မျိုးဝမှာရှဲသူရင်ကိုတယောက်စင်ရှိတဲ့အရှိချောင်များတွေ့ရတယ်တနေ့ပန်းချံတွင်ကျွန်တော်လမ်းရှောင်းလာစဉ်တူတူကိမဲတဲ့ပန်းချုံအကွယ်မှာရှဲသူရင်နဲ့ဘုရင်မရဲ့အမှုရာတွေကိုတွေ့ရတော့ရှဲရဲကြိုတွေး
ကျွန်တော်တို့မျိုးလင့်ထားတဲ့ရက်ကိုရောက်ရှိလာပြီမောင်ကိုတို့ကအလုံးရှင်ဖြစ်ချီတက်လာခြင်းပြီစစ်ချီတန်စစ်မောင်းတန်ခရယာတန်တို့ဖြင့်မောင်ကိုတက်ကြီးကမဲမဲလုံနေတယ်ကျွန်တော်တို့ဘက်မှာကင်းစောင့်တက်တွေကမောင်ကိုတက်များကိုရိုးရိုးချွန်ချွန်ခုခံနေတယ်တပိမဲ့တအူးမှကျွန်တော်စင်ကြီးကမဲမဲမြင်ရလိုက်လံနင်းချင်နေတော့ကျွန်တော်တို့တက်သားများကများစွာတည်ကြည်ကြရတယ်ကျွန်တော်မှလည်းမျိုးမျိုးထိပ်ပ
Paikali po wan shay dure ne attenta maru ka. Ngasun zaru upwene let dwe biro tai kai ni re. Aung mali bia. Nya lai de lu o. Chano ma bie gwen gong song ni ya lu. A chain lin ni bia. Chana senji nin chay mu pie. Ngasun zaru ba ma mia zwa cha song ya baby. Bie gwen ma gong deo. To chay ma chana senji ga. Chano du ne ni ka la chay bi. Chana ji ye dwe bia me de o dan ji bo twa la bi. Pin tan ye le cha twa re. A dan ji wa da sa te bo twa la wa ro re. Dai bwe ya shu di ye ye dan twa re. เมนตันมีนี่จาจินผิดไปตรุตะค้ามามะเหมี่ยวลิ้นเก๋บูเรฉะนะสินจีมีผิดมาตงลงเล้จาตัวเราเมี่ยนเนาะกะสินกะเลียซอกกว่าถั่วปี้ตัวเรฮะปี้จาหีปี้จาฉะนะจีตีตัวบีสินจีฉะนะตีตัวบีตะเป็ดซอกกว่านี่ปงโกฉะนุกกะยางงวยตะลุลุท่านี่เลยสินเป็ดตะนะโกกั่นซวยเลยเนี่ยญูยูไถ่มาชักกะไส้วนตะซาจิเน่มีเรเฮ้ตอกปลุกตอกทั่วไคตะนะตันตะเฉ่จ้าหยาบี จีซ่าจนเอาเนี่ยแผ่มาเผ็ดตั้นตั้วจิอ่ะจนเอาเลยอเลี่ยเมียนวิชะละยาเรเฮ้ตะเน่ตันตะเน่มะเมียนบู้เดดีมองกุตุยสิเบ้กะตะเน่กะช่องเนี่ยยาเลยจนเอากะอปอซี้มาหนีบีช่าพุ้ยจิอ่ะตะเน่ตะมาตะหยอกกูตุ่ยไล่ช่าเรจันตะเน่ตะมาหนะหยอกกะงะส่งซ้าเน่งะล้องป่าวเยละแฉ่ไม่ตั้วยาเรเก้กว่ามิงกะเลตะอู้รอละหยาพั้นมีเดโถมิงกะเลกูเตช่าเมียนเนาะจนเอาอั้นอ้อยาเวเฮ้ถ่าถ่าโถต้ายปี่กะลู่เรบาล่ะ หิอิกรีอะโลถ้าถ้าเยตุเรเมฆงาลาร้องงาละไก่บัวจ่าจั่นเกเรโซเรอิกรีโซฮาล่ะဟုတ်တယ်ကိုပေါ်ဝံအဲ့တော့ငါသူကအပြင်ဘက်မှာရှောင်းနေတာပါပဲကိုကိုရုပြောနေတဲ့စကားတွေမှာရှေးဟောင်းကပောက်သွားကြမယ်အဲ့ဒီမှာရတနာတွေအများကြီးရှိတယ်လို့ကြားလို့လောဘစိတ်နဲ့အကိုရီနဲ့တိုင်မင်ပြီးတော့နောက်ရောက်ခံလိုက်ခဲ့တာပါငါမပြောဘူးလားဒုနောက်မှာမင်းကလေးအရေးတွေပါတယ်လို့ ပြီးတော့တနက်တန်နဲ့ကြာရအဲ့ဒါလီစီးပြီးတော့ကြောက်ဆောင်တွင်လှန်ကိုတက်ဆွန်ဆန်ပြဖြတ်တန်းခဲ့ရတာဒီရောက်တော့မောင်းကိုတွေ့ရဲ့ဖန်းစီချင်းကိုခံရတာပဲနောက်ဆုံးမောင်းကိုတွေ့နဲ့ပူပေါင်းပြီးတော့အခုလိုလာတိုက်ကြတာပါအခုတော့အကိုရီလည်းတည်ပြီလောဘဆိုလောင်မြိုင်ပုံကြည့်ပြီးကျွန်တော်ကကြက်သိမ်းမွေးညင်းထမိရပါတယ်ထို့အခိုက်တနက်သမားတယောက်ကမတည်ပဲထလာတာကိုကျွန်တော်တို့အသိနောက်ကြခဲ့ရတ
ဝေခံလိုက်တယ်။ဟာ?ထိုတနတ်သမားစီကိုကျွန်ုပ်တနတ်ပြည့်လှမ်းဆော်လိုက်တယ်။ကိုကိုအသက်ကိုကေလိုက်ရတာပဲအီဂရီဝမ်းတာ။ဟင်?အီဂရီ?
Sẽ tôi đang ngả Ikiri bùi phạm bì tôi yếu tiêu bà mà ổ hình này đấy. Ikiri, Ikiri. Thì lúc này, xin chí chân à tì xong gây bếp chân lộ. Nào đó chạy máu gọt tù, bà la đua bú sổ ra chênh tì này bì. Chân à vãn nê xong ra cả. Chân à tù nè khí dân tì xong lòng cán tù sư bè. Đâu gà gần lại kê để ạ thân tà mà mà. Tại bùi mà chà xong gây ra chào mì. Cán nhà bọn yếu bà xì. Bia mê yếc gù xong lạ rì. Chân à tù gù tà mô chì mà lạ rì yếc nàm nhá gù lất sàng bì yếc kê rì. Sẽ tụi rình đoạt đồ bây giờ mà cả, tụi rình nâng lông tê bộ của bây giờ thả bị phía bà rì. Sẽ tụi rình gà bây giờ mà cổ chân là xoá phía, nì yì khe mà phía bà rì. Bây giờ mà nè đã qua đáy nụ bì tàm nhau chân nó tốt nô xa lại đề. Bây giờ mà cả mẹ yì huy nì đề. Luân xìa bà là. Nào đó chân bè đuôi chân ngà mà xuân nành đồ rì, sẽ yù mẹ mà rì ủ chì bì, chân nó hù xây mà gọn phía mì đề. Chân nó tụi gà bảo tụi gà mà lại chè mù. Tòa bì rò, ta chá gà bà tà rì yì. Kè, nãy sáng ra này cô yên ngang lông bao yên, sẽ tự nhiên yên. Tòa bì rộp cho, chân nấu trụ bèn sông mà rõ mà hậu đồ. Chân nấu trụ gà vãn nê xoá phía khuê khóa kê chá rè. Nãy sáng chìm nhau nê cháu sáng ở tuyên mà, chân nấu bài kà lì bò vãn nô gà. Mà yông chi nãy tố ở tuyên miếm nhá phía, sáng chê xoá phía tàn liê. Tăng thoá quá, ở bò mà yào tiêu là. Chân nấu trụ chông nãy xoá kà lì gà, lôn xoá mà nì chân xìa gáo nà bì mê. Tà khá tìa mà rõ. Song view công nhà chàng xóa mà chỉ để yêu số nhà ra cả chân chân. Tàn giang lý, hôm nay chỉ thằng đó lại cả mù là bị xóa đi mà la tao chân này luôn. Tớ chỉ thấy tông giả mi đó lại cha bị là cha à cha vợ. Tớ chỉ u ba sĩ này nè, hôm nay chỉ thằng đó của bảy trăm mẹ mẹ. Hôm nay chỉ nè tớ chỉ u ba sĩ mà, tớ mi yêu phá phiền này luôn. Lòng xóa mà khát đuổi này vòng xa này. Thì hôm nay chỉ nè mà amu la tông này ai luôn. Ngàn năm mà cả lấy chạy xe xa luôn nó. Nhân nhìn nhìn thay đổi rồi mà, cả là ta rồi xong ra với số nhỉ, xóa cả tấm biểu rồi bắt đầu mà phía mặt sau rồi. Hệ cái gì mà, u miệt thì thay đổi về đi chơi mà toán liền này. À chỉ ở tận này để nhị đấu khai nhau toán này, ta đi bên lại bài rồi nó. Thì luôn năm ấy số này cho cha này để cô miệt thì thay đổi, ta chỉ u ba sĩ em nhớ trả cái khăn xếp phía cho nó sao khai nhà bài. U miệt thì số này cao à, mãi mãi càng càng chết chết số ra út được biết đi. Châu toán biểu lộ ná thảo hình cao này. Nam thằng cháu cả lớp bà ba đoạt lấy mẹ, ê, ai khai trái cháu nam mà này cháu biết tận nát mà. Thì đó út đâu biết anh này nè, thằng đó rồi mà, sung nhà bún nhà mà lố phô, nhìn thấy u toàn biểu bị sao mà vậy? Anh mang cái đó u miền thấy u tự chỉ ba xí nên nó lăn này mà chân ông tiệt đấy. U miền thấy à lẽ, mai còn chỉ là làm hậu bà là. Nghe xin ngã mai mới số đoàn ông hộ, thằng này cháu cũng khâu đầu khâu biển toàn nhà tự phía bà đấy. Sắc khu ở dưới giang là biển nào lẽ, mai còn lì u biển trên tự phía bà đấy. Ngao hồ khuê chi chi đề cao, là dân quá. À tất lọ. Sắp quay gồ lần này bảo yên mì lại tế sạc chàng chân ông lần phiền tòa rè. Mì là tù à ưu miền thị tập bè mong nhà xa phía bà rè. Bà tàm lè ưu tập bè. Mà lè, hệ gong lì à. Phi bì tà tàm nhà mì xa mà là hạ, lưu lần tòa rà bè. Tì ưu lì bè, à chà chi thay ngài nì lù, là mì rà. Kê bè, bà tàm mà lè, à chù lạ à khá là. À, bà mà mà tàu chà mà ưu. Mì nù xì à ưu miền thị nè tùy xin lù là kê rà. Sẽ yà ưu miệng thì mà xíu bìa, xóa rẽ ưu tòa nì rè. Kè, xào đông yào khải thay lì nè ế khèm bìa xì là. Hì hì nì nì nì, ngà bà mà mà tạp bù. Xì nùi chân nà bì. Thà xùi lè ẩm mê dò lì nè, xì nùi chân lì nè mì bò. Chân nò rò, thàm mì tà lại ông mè. Mong yà xà gà bìa bìa sò sò mèo tà khàn lù, thàm mì bò gò loa kè nè khôn tà tòa rè. Mong yà x nào đó bên cô loa cái này không cú lại bỏng à, hiện tại số máu gì à cao nào bà ấy, chân ông cả đã hiện tại số máu phiền này à ấy, thay mình ông mà thấy tao này tuổi cao rồi bà mà mất thu sản được rồi, phải thu sản này, tôi cố tôi làm anh này ha, máu nhà sa cả mình mà khai về thay bên đó bên mà đó bên cô cú cả, nhiều ôm nhà cô xử này, chuyện gì à lấy mà số bên mẹ, cháu cha lại em phải ở đây sinh ra làm mẹ nhà làm mồ, chân ông lấy ở đây đây này xí làm rồi. Chân ông lê chỉ gong gong nè chỉ nè yên ở trên ở đàn trà đó thì đại. Ú miền thị gà bia mà là ra mộ. Cái xa mà bí bì mẹ, ú miền thị thân đô của châu khai bian ghi xa bà rô rì. Phải ra gà chì, bê lê bia. Thân ông mà thuận mà phải ra gà, ú bà đà nè sông mì đè. Ú bà đà gà chân ông của chi sông gong sông chì bì rô gong đô khá khá nè. Ở tà chì mà mai tê chì mai chì, chì mai chì. Chân ông mà xin bia vô chú ra bì mẹ ú bà đà gà thoát quả tòa rè. Thà chàng lù chì tù mà rì sông mà ra bộ. À toa mà đổ tên lên nè. Mà bán tên mà bán thay, mà toa tên mà toa thay tệ. Nhi à gù toa mì lộ.
chenau nama piaya cium eh. Amya kisah surole siwa zira. Kau kau yang kau pe mama ibu surole sekarang kau eh. Lagi piu nalong tu yang ramah piya pari. Dini kama kau malah. Mana kini esha tau janda upi kansan ni kai. Chenshi ma piya tuai le o piya tuai. Anu lamu ya sekarang tenjau. Mana kenga aji dan yosu tuai eh. Piu siado. Mang ya sa terin cabi bila. Patrin leha. Mang ya sa temin boka piu jalu somi le. Ni niza mau anu ya. Perungga belu piadale. Di mana Willy Willingji temin boka dale. Ara piu jawi wajen biwele. Piang lekwa. Ni ari ngane dui ke dira. Ara taji basi luro komien te tandore utwa cabi. Ceno le aku lai tamalo. Ii ngale mati mian siya pian lai lai la keme. Ceno le mang ya sa ligo. ญาลงเนี่ยเหมือนบีเซ่มะก้องจี้ซาผิดอ่ะเลยมะเต้เหมือนซี้มาเปลี่ยนละๆจังจนเอาเลยแท้เนาะบักกูถั่วเกบารอรีทุนญากะมองยาซาเอาญาลงแท้มาเมียนยองพี่รอตลอดเนี่ยไอ้มะเปลี่ยนไหนเบ้ตะลุลุตะเล่ๆผิดนี่ซิเอ็งคามุบ่วงท้ายอะตันนี่จ้าเอี้ยมางอกคะเนถ่าถ่ายไล่มิบารอรีกระตุบิจ้าล่ะจ้าเลยจ้าเลยจนเอาเลยเนยมาท่องท่าเลยโดดะช้างโกชูเบ้ไอ้ชื่อถั่วจิรอเอ็งคามุบ่ตะวงวงเน้นตันจ้าอ่ะเบ้ ไอ้เจ๊ตะคู่กันตะเป็นทักกูคงตัดตัวเรากูด้วยไล่ชาเลยจังละก็ตบไปจังมาพี่ไหนมุกว่าจังแท้ไอ้เจ๊กันจีนี่เด้จะน้องเนี่ยมาตีเมนูเยอะสู้ๆเนี่ยๆสกัดแต่จังพี่เอ็มยากาทำมีตะวันวันเนี่ยยาวสิลาจ้าเลยก็ตบไปด้วยไล่ละมาด้วยเบาเบี้ยอีเบี้ยบากองเล่ไม่ติวจะน้องรู้เอ็งข้ามมุกกูพี่พี่ตะเป็นบ่คงกูตัวเลยเนี่ยไล่ตามยามองยาซาทำมีตะตาจ้าเนี่ยเว้ยฮะ มองยาซาสูเรอแต่เจ้าเจ้าของนับเป็นจีดามีเลยทัวร์เยก้ามองยาซาเย่เจ๊ยอมยาเวล่ะเจ้าเลยใส่เทมาพี่บอกมีเลยแต่ในยังกูเปลี่ยนยาอาลงก็ช่วยใจไม่ใช่เท่ากันจ้าเลยพี่ไหนเนี่ยฉันไม่เลยไม่เชื่อที่รู้ไปเช่าตัวนี่มาเวตัวอ่ะเส้นเดียวเจ้าสกาเปล่าตัดตัวทะเลมาเปลี่ยนจับผมมันนักเขียนสิริเทมาที่ก้าเปลี่ยนเสียแต่ถึงสกาตะคูพี่หลานตากาโรอันแม่เมย์เข้าใจยาเจ้าเองบอกมาเลยแต่เชื่อเชื่อพี่ตัวดีเลยเข้าไป อุตบีพี่ดูมองยาสาวนี่มาวะรู้ตัวไม่มีอาการไทยเทลันแหละพี่กองจ้าเลยโอเคถ้าเยบุอจุยเต่าทาระยาจะมองยาสาวลาต้องเลยไหมเนาะยาไปยาวมากูอารมณ์กาเจ้าหนีจ้าเลยถ้าเกลี้ยงจ้าเลยไปเสียเอ็งก็มุมยาปอบวงเงินได้เงินเลยคงจะตัวอะไรอัตโนกูจ้าหนียาดีตาถ้าเจ้าจะจีบาเสียเจ้าหนูกูขอไปที่มาอุตบีขมยาเบาเกียร์เลยเช่าพี่รู้ช่วยกันลุยตัวเจ้าหนีจ้าไป มาเอาเด็กสักการุ่งเช่ามาเปลี่ยนนี่นัดกับเปลี่ยนเจ้าเนี่ยตัวไปอาตาจี้อะไรเจ้าเนี่ยเทมินเจ้ากูเปลี่ยนละประตูที่ใครรู้เลยเพี้ยนไหนเจ้าชีเดียวเปลี่ยนเลยฮะเปลี่ยนไหมบ้าเพี้ยนไหนเจ้าเลยดูเรื่องไทยตะลันเพียงเช่าเปลี่ยนนี่เลยที่มาอุตบีเจ้ากันเล็ดด้วยแต่มาเล็ดด้วยมันจะยิ่งพามาไม่ยอมคำยานในเจ้าดีเนี่ยสร้างจีไหมมาเอาลูกอารมณ์คำยานมาเลยบุ๋มแม่ฮึจีบอเจ้าเนี่ยตาจี้เปลี่ยนตัดที่กางเ
မိုင်ညာမို့ဝင်းကျင်ကမောင်းမဲနေတယ်။ညာအတော်နဲ့တဲ့အထိဘာမှထူးခြားမလာတော့မို့တကြီးရဲ့မျက်နှာကတယော့တော်တော်။ထွက်ခိုင်းတဒုံတော့အတန်ကြားလိုက်ရတယ်။ဟော်ဟော်တူလာပြီတူလာပြီ။တပြားတွေနင်းတန်ကြားတယ်မဟုတ်လားတကြီး။ကျွန်တော်တို့လည်းအတန်လာရကိုစူးစူးဆိုက်ဆိုက်ကြည့်ကြတယ်။ဘာမှထူးခြားမှုမရှိဘူး။ထို့စဉ်မုန်းစိမ်များတွေ့ရဲကြနေတဲ့ညောင်ပင်တပင်မှတယော့လှုပ်တံတွေကိုအဆက်မပြတ်ကြားလိုက်ရပြီနော်။မဲမဲအရိပ်ကြီးတစ်ခုကတခြားညောင်ကိုင်းတစ်ဖက်ကိုကူးသွားပြီးတော့အရင်မှတစင်းတပင်တပင်ထိပ်ပြားကိုရောက်ရှိပြောက်ွယ်သွားတယ်။ကျွန်တော်တို့အားလုံးချက်သိမ်းမှုညင်းထသွားတယ်။တတတကြည့်ပြန်ချရအောင်။အာနုကအတန်တုံနေပြီ။ကျန်သူတွေကလည်းဟန်ကိုးဖို့လုံနေရပြီမဲ့။ကြောက်နေကြပြီဖြစ်မှန်းတိတာနေတော့တယ်။မင်းကလည်းကြောက်ရင်ကောအာနုရ။အရင်ချိန်များဆိုရင်ကျွန်တော်တို့လောက်လမ်းမီမှာမဟုတ်ဘူး။ယခုတော့မောင်ရစာတည်ခြင်းနဲ့ဆက်ဆက်တွေးမိလို့ပို့ပြီးတော့ထိတ်လန့်နေမိခြင်းဖြစ်ပါတယ်။တကြီးပါစီကကျွန်တော်ကိုဟန်ပပါကြည့်လိုက်ပြီ။ဘာပဲဖြစ်ဖြစ်ဗျာ။ရွာထဲတော့ရှောက်မပြောနဲ့ဗျာ။အားလုံးလန့်ကုန်ပဲကြားလာဥတ်တပေး။ကျွန်တော်တို့လည်းတကြီးစကားကိုခေါင်းညိတ်ယုံသာပြုတ်ပြီးခွန်းတုတ်ပြန်မနေတော့ဘူး။အိမ်ပြန်လမ်းမှာတကြီးပါစီရဲ့ဖျားစာရွတ်တန်ကအတန်ငယ်ကြေလောင်နေတာကတော့အမှန်ပဲ။ထူညာကမောင်ရစာရက်လည်နေမို့ကျွန်တော်နဲ့တကွာကာလာသားတတိုက်လေ။မဟင်းကားချက်နေကြတယ်။တကြီးနဲ့လူကြီးတစ်တိုက်ကတရားကြောင်ဆွေးနွေးညှင်းခုန်နေကြတယ်။မနက်၄နာရီဆိုရင်တန်ကားတော်တွေကြွလာတော့မှဖြစ်လို့
อาลองเองก็ไม่เปลี่ยนไม่เสียไปหรอกสาวในจ้าเจนเพียบไปฉันเอาตาวันอยู่ท่ายาเร่โมเหงาหิ้วจีเล่พบว่าสูอัตเต็มเช่นนี้มีโมเหงาเช็คกางเนื้อกูตัวก้าหิ้วจับไปหมดตุกิสาปีตัวลูกทำไมเอามาเนี่ยใช้สวาเอ็นเช่ไปฉันเอามาหิ้วมาเปลี่ยนเสียมีแค่หูเช่ไปอ่ะพ่อกูเลือดท่ายาเร่ทัวร์ไก่ท่านเด็กข้ามูโป้ท่านยังไก่วงเงินเปลี่ยนจ้าแต่เนื้อตัวทำไมพี่กูพักเนื้อพักเนื้อคงกูตัวเร่ อะไรไม่จบลูร้ายอัตเทนชาเมียนไล่ใจยาเร่ฉันเอาดูลูได้เลยเอ็มยาวิดัววิแต่จีน่าพี่แกตัวกันเนี่ยพยายามตัวใจเร่อามูลูเนี่ยดูแต่จังการรอเคอรี่กอบีอะไรน่ากูพี่ไล่หนีไปมองยาซาเฮ่เอ็มยาอัมยาให้กลับมาพี่เนี่ยแต่จังเนี่ยมองยาซากะอาจจะแกสามเพียสกามยาเชนเพียบุยาสกุลอัตเทนจังกะอามูลูเนี่ยพี่โมเจ้าอย่างกลับมาไม่ติดเว่หมู่หมู่เนี่ยสู้ยุ่งหลอกเชนเพียบไปให้กังยาซา มิงาอากูอจุยลาดาวนะอจุยเราไม่ชาวทาวิจามีกว่าแต่เจ้าอามาอุนเดกูเชนเปียนนี่เด็กเกลือหนุ่ยกะเพนียกูที่ตะเลาะมันเตียวยี่วกูจะพบพบเปลี่ยนใจอ๋อมิงาเปลี่ยนเปียเตล่ะมูมูเนี่ยเล่าเชียงเล่าหนี่เด็กแต่เจ้ากูสวยยันจะโนบีถวะวงพวงเงินอัตตันจีเนตูมูฮิงาอีอูจีเรอจีมาเรอชาดคือเปียกจ้าตัวมันตีไล่ชาวาโรรีขบยากยาฮิวกูเปียจีไลตัว มูฮิงาอยู่เรื่องมาชงกันนี่แต่ตะวันตะกังกูตุ้ยไล่ชาร์ตัดที่เนื้อตัวเรียกทับยี่จ่าเลยแต่ยังเหี้ยอะไรของฉันล่ะพี่จ่าเหี้ยพี่จ่าฉันเอาเล่นเล่นในดัมมี่เพื่อทุ่งจีนเลยอะพ่อป้าสูนี่เรียกเหี้ยอะไรมาชงกันนี่เลยตัวจังตะกังกูตุ้ยไล่ชาร์ไว้ฮะตัวจังแล้วเสร็จตัวดูเรื่องกูจังจังยังไม่เอาที่ไม่เอาเรื่องนี้ที่ตัวจังชาวมาอาซาตาบอลูเล็บเนี่ยพี่แม่จะโดนตุ๊กขับไปยังจ่า ยาเป็นยาเป็นอินดาร์มันแต่เยวฮู้ป่ะงาสูเลงาอีจานยูมียาเนี่ยยาเป็นใช่ไม่ตัวเปียดจ้าบีให้ป่าวบีเฮ้ให้เก่าในพาร์ลูนี่จ้าเลยมีมีนเซทเท่าจ้าเลยให้อูรบเปียป่าวบีพูดจริงกูตัวเยสการจ้ามาจะโน้ตเลยเปียนตัดที่เวลาบีให้อูเดมาโตจังกูกำลังกระเด็นเซทเท่าจ้าเลยโตจังกามูฮิยิมยาช่วยเนี่ยบีอัตเตปียงในเชวีฉันกูเชิงจ้ามาให้อูอัตเตปียนเชฟโพสราเป็นนี่เนี่ยมามาเปียนในนรามอ แต่จีเนจะโน้ตเลยเขาเตือนสายไปน้ำมากะเอ๋โตจังสุราเล่ลูรีซาจ่ายแต่ถวาวาไปปีรอกูเชนีมาบ้ามาเลยลูรูไม่ยารอทีใจไม่ตู้ตู้เตเตเนต้าด้วยจ้าไปรอลูเว่เปียวเชนเนียจ้าแต่จีเอ็มเชนเนจะโน้ตเลยแต่งารมยาอภิสัสสานีด้วยไรจ้าบารอรีบ้าเราเป็นตู้ตู้เตเตเล่าจ้าสีกามูมันน่ามูลินตานีทำเป็นปกติเย่โมหิงาอูเรเปียวจ้าลูสุเรตเถิงาชวนให้มาเปลี่ยนเรื่องตัวเร่ ทูดูเจลีมาแต่ยังมึงงาจุยเรศุเรตถิงาชวนให้ชาวสกุลไรเปลี่ยนตัวบารอรีโอ้ลูเรลูเรไม่มีที่อยากกูเชื่อแต่มันสาบีแต่เพียงเพียงเปลี่ยวแต่ใจแต่เพียงจะมาเปลี่ยวเช่าพอลูเลสุรอดที่ลูเรเดมาจะน่ากูไรเลยเอาไปเพียงแค่ยามเข้าบ้านละที่นี่ก็มาเก่ามาละจะเนี่ยมาเราจะน่าจะเป็นเนี่ยจะไปจอดไปคลีรูอเมริกันตัวเองก็วิ่งเกจายังแล้วกูละมาฮะเสียใจจีเซ กูรู้เรื่องกงกงกว่าเนี่ยพาลูกหนีไปเลยฉันเอาตีเลยไอ้ลูซูกูอ่อนตัวยังใส่เวนซ่าไปไหมยังสว่าใช่ไหมท่าตัวลีดันเนี่ยโอ้ลาซ่ามาตัวเบจิอะทุกคนพาลูกหลุดตัวไปอ่อนหลุดแล้วใช่จีบามละไอ้ยี่เลยท่ารู้เสียยังไปยุ่งใส่เลยไปยุ่งใส่เลี้ยวเส้นเลยเส้นเลี้ยวตัวใช่จีบามไปปะเอ๋งาจะไปมาสู้เจียวที่รู้เนี่ยไปคลีอะทุกตัวมียาเลวยากกว่าตัวจีเลยฉันเอาเลยไปมียาสว่าใส่เวนซ่ามาพี่อาเว่ไม่ตีมาตาอักเก็ต
ช่างด้วยงูอยู่สองตัวบีชีมันเนี่ยบีอพอมาจากโรงยาเพียแทบพิจารณ์เลยพาลงนี่จ้าเดเลยเกาอยู่มียาโก้วันนี้จ้าเจนอมพิจารณ์ยาเจนอ๋อมายูมาตามยาละถ้าเลี้ยงห้องไหนเปล่าทุกตัวมียาเจนอ๋อตัวกูอันเลี้ยงกิโยสายมิเชลเจนอ๋อเนี่ยไปกันเลยทุลุซุยทุลาร์เรอพิวมุกทุลอตุลอตุยดอยเนี่ยนี่มันจี้อันน่ากอยันจงอยู่ยงแก่เชวีมันเนี่ยมาถ้าตัวจี้เอาให้ มันแค่นี้ไม่เลี้ยงไม่ยอมมีมาเว้ยเจ้าหน้าที่ไปคลีรู้มันนี่กันเนี่ยกูจะยอมในใจเว้ยฮะน่าใจเว้ยตัวจีเรสเซนจ่าเลยเจ้าตัวงูมาจ่าเลยเกาอยู่มียาโก้พอไล่เทค่ะฮะเจ้าหน้าที่กันลงสอนอันเต็มตัวจ่าเลยอันเรื่องเดียร์ยันตัวลาเรลูมียาเป็นเช่นไรลูดูโก้ชิจูเคลาร์เลยเจ้าหน้าที่น้องมาทุบพอชิจูมีเลยตัวเลยกว่าเกาอยู่มียาจ่ามาสู้ดามียาหนีไปตีในวิบเจ๋งาจีรีก้าไม่เหม็นหลงนี่เลยเขาตาบอกว่า
ที่มีอย่างนี้เนี่ยสั้นๆนี่แหละผู้โดนนั่นเท่ากันใช่ไหมงั้นจีรุ่ยป่วนอย่างงั้นมาจากขนาดมีบุเรงั้นจีรุ่ยเส้นหลังของเกาหลีกูตู้มีรอสู้ต่างในนี้บีรอกูไม่อยากจะรับปากว่ากลางไล่เดทท่องเจ้าไปกว่าเสียดอจะนอนรู้เลยสั้นจีจ่ายอ่ะเอ๋ไม่สั้นจะเนี่ยส่วนเลยสั้นจีจ่ายไม่เลยที่รู้เนี่ยแต่ยันนี่มาจะนอนสนิทแต่ไม่ตีมีงูงั้นจีมีอะไรให้ทายมาเก็บบีไม่อยากเป็นยันหน้าเปียยัยเนาะเช่นนี้จะมาด้วยเว้ย เกาหลีมีอะไรบีตัวเรื่องของเวงเกจ่าเลยจะโน้ตดูรู้เรื่องชุดตัวบีรู้เทียนจ่าบีรู้ไหมฮะอุตุบีจีตั้งกองบีอาลูตัวมีชุดมันรู้ละตัวเรื่องตัวทุลุมีทางในนี้ยังเอ๊ะแต่จะจำมาลงงานซาจ่าเลยเกาหลีมีกูชี้เอามาเจ้าทุลุมีเพื่อพี่บีต้องขาในไม่งานเลยชุดมาตั้งสวยมาโง่ชุดตัวบีการไปคลีเย่ที่นี่เราตีเต็มมามาไปเอจ่ายไหมเอเรียกากางสวมเอ็มมาเปลี่ยนเกจังกู น้องมาจากคณะจะเอาเปลี่ยนเลยไม่ยามีเลยอาจารย์มางจีโอจีชิดลาบีจะเอาดูกูตั้งเนื้อตัวเจ้าในเมกาเองมากูทับแผ่นเล่เล่แม่เนี่ยมีเจนจับเฉยไปมันนั่นเล่นเหรอฮะไปเคลียร์ท่าท่างจีวีพยายามจะเอาตัวไปเนี่ยจะไปเจอรู้ฮะช่างลีเล่กูอายาวันตาคงเส้นลายจ่ายเส้นเอาเจ้าตัวของตัวเลยเจ้าตัวของมารอเกาหลีกูมาตัวยาวเหรอเฮ้เกาหลีเหรอไปเคลียร์เฮ้เสียดอ มีเส้นสามเปียดละอ้าเกาหลีสายยังเจ้ากันว่ามันเข้าตาเปียเอ๋เข้าตาแต่ตาเปียเอ๋เส้นสามไม่เปียเงี้ยจีรุ่ยได้ชีตาลาบีเกาหลีกูต้องอยู่ตัวนาเปียไหมอ้ามาเปียไหนนะแต่เราเจ้าต้องหนีพี่ได้เอาสาวเฮ้ยเฮ้าตาถ้าพี่เปียตัวอะไรฮะแต่ยังกันด้วยวิหูมาจีนสามไปกันเลยไปกาวิสมิวเปียนี่เลยไอ้ยูเอโซนวาริกาอีลูลูเวเฮ้ยที่เกาหลีเล็กชะกู ตัวเร็วพลุช่างลาบาลีอ๋อที่บีที่บีดูเกาหลีเตล่าลงอ่ะแล้วเดี๋ยวชาวเกาหลีมีหน่วยจ้าจันยี่ยากันเองนัวรีจะซาจะซาซาลาบีชาวเนกาเกาหลีว่ามันแฉอุบยาดเอาหนี้กองบีเมย์มาตีตาจอเป็นแม่มาบีบีทุกข่าวเว้ยที่มีกูยิ้มสายเหรอเปลี่ยนยิ้มอุบยาไปคลีกาโดตาเปลี่ยนนัวรีกูไล่ไปบารอรีทีนี้ก็มาเก้ามาละเมื่อเช้าก็เห็นสาจันไล่ตาเฉย ฉันพูดตาเปลี่ยนท่าเชื่อไหมอากาศจีจงยาเสียไหมถ้าเจ้าจะนอนตัวปีเนี่ยจะไปจอดไปคลีรูมีเอาเปียทว่าเขจาวารอรีที่ดันหลงหูจีจงกังจีเนี่ยทำไมแม่เฮ้ปงทว่ามือจีหะฮะตัวไรตาแต่เราจีเอ็มยาวจีที่จะเข้าไปด้วยบุตรเลยจะนี่มารอจะนอนตัวปีเนี่ยจะไปจอดไปคลีรูฮะยังยาซาตัวปีเลยเฮ้อายาปายาจีจอดไปรอชูมาตัวจีเลยกูเวงเก็บบารอรี ตากลางลีรีกูด้วยไปแม่จะนกกาจีวิสุเรจ้างเสียงจันโอตาด้วนด้วนชาเนี่ยจะนกเยอะจะไปจอดไปคลีเย่เจ้าหยงเชนเจ้าเพื่อปอนี่เด้ไม่ใหญ่แต่มาดบ้าโตหาเช้าเช้าเกวียดได้สิลาบารีขอสิลาเราไม่ใช่ลูกเสียงเฮียพี่ตัวไปชูหัวมาเทนาไปไม่ใช่เราช่วยเปลี่ยวเมนโซระจะนกกาจะได้เน้นคงในเชนเพียจ้าจีเอ็มยันหนาวว่าพี่เพียจิวตีชาเชนบีถึงในพี่ชาไรเด้ ก็ไรจะเอาปากเวทแต่อาจจะโดนลงสุญญตาบีจะโน้ตมาเลยท้องแสนใจไหมพี่ฮีพี่ฮะตัวที่เราโบอัดเต็มเปลี่ยนทารุแต่เป็นปากกูเป็นปงเป็นนี่ยาวตามมานานมาเตียวจ้ากาแต่เป็นเอามาคงคงสวยนี่เลยจะก้าวมาเที่ยวเทนไปเลยที่ยอดที่ในเว็บเพียนี่จีบาละจ้าในยอดแต่เป็นไม่ใช่เราจ้ากาแต่เป็นเอาเฉยมาควารมไม่หายไม่เชียวที่หน่วยจู้กูผู้ท้องเราไปรอช่างแต่เพื่อแต่เป็นกว่าจ้าเสียวเปียไหม ที่เป็นมาทศชีตามะจูเรนพี่ต่อมาไปกูรับบ่ทำไมไม่คุยทารีหน่วยจูคุยเนี่ยมาจะโน้ตดูเสียงทำไมเยี่ยชีตเพื่อสิวันนี้เราน้องข้ามาตีลายชาวบารอรีจะโน้ตละสาวจะโน้ตยองจีเลยหน่วยจูผู้ชงอาช่างทศเพื่อแต่เป็นกว่าจ้ามาแห่งจ้าเป็นจ้าเชื่อมีปีรอจะโน้ตดูมาเลยจะโน้ตเป็นไรเดชเชนเนี่ยเป็นชีเชี่ยขาปาตัวจ้าลูจูเรนมาดันแลพี่นี่บารอรีที่นี่ก็มาเก้ามาละ จะนี่มารอจะนอนตัวปีเนี่ยจะไปจอดไปคลีดูอเมพีทว่าเขจ่ายามองสู้จอสุราจีเซนช่วยตาไปรอตากองชาเอาเปี้ยไหนยากเลยกว่าจีเนี่ยที่นี่จีเดาทำมาเปี้ยยาเวตากองชาสิเมปีเซนพูดที่เจ้าเมียสุราลูลูไล่ลงแต่เด็กกว่าที่พูดที่เอาเป่าเทียวเล็ดด้วยจีเนี่ยเหตุพูดที่เจ้าเทียนเล็ดไหนเนี่ยเวทุกข์ลูลูเล็บเปลี่ยนชุดลงไม่ยาวละเองจะมาเปลี่ยนชุดปีว่าไม่กว่าทำไมแม่ยาวกันเนี่ยพูดที่เจ้าเนี่ยเล่นทุไรเด ทีนี้ก็จีซังอากงตัดตาไปแม่เขาโน่ตัดตามาหมอบผู้เนาะไม่มาเย่
hin chapu a tin pian tha hi a me be ma le to hin lia me ya le kwa di ma myan ya sa twet pe de twet pe lou sha nai da mya be ro ma hi ma sha au ma a pyo chi pian mi he chi ta taw nai a chu shi ya me kwa patama tanat tan cha yin a me ya be ta yong chi lai duriya tanat tan ka a me te bu a chat pe dan a ri kha min lai khe cha la bai ka le ho ke ba sia do nga so tai a thin te da be a san pyan lai san me ဒီလိုနဲ့ကျွန်တော်တွတ်ပြီးဟာတော်ရင်မှာလှဲ့လေချောင်းမြောင်းနေတယ်ဟောတော်ပါကြီးအတက်အောင်ပြီးတိတ်ချချင်းဟာတွတ်ပြီးကွာတင်းမြင်ရင်မျက်နှာသာရအောင်မင်းထင်တယ်အမဲတယ်ဘူးအချက်ပေးဦးမှာပဲကျွန်တော်မိုးဘော်ကိုတနက်ထောင်ပြီးဒုတိယကြီးစံကိုပြင်လိုက်ရာကြီးစံကကန်ဆိုးစွာအုံတီအညာကိုထိပ်ပြီးတကလာအုံတီကကျွန်တော်ကောင်းဖို့ပြုတ်ကြသွားပါတော့တယ်တနေ့မှာတော့ကျွန်တော်တွတ်ပြီးနဲ့တပည့်ကျ
time, eh? Hey, Kalo die lele. Di Kalo gale. Do doyan lemma balu shishi, eh? Hi, say adoye. Kalo gia, shri yuidwaria. Ha, the charges, eh? Kalo ga shrimala, eh? Hi, and a lake on lake pampa. Janole a maze of ye timing open line shamari. Dodi abo, milu, mimabo, not be lape quarry ha. Masobu qua, a mayari lupiolu shanabo. Dodi abo, Kalo die milu. Do we a mumio? Eh? See at a cool since I'm here, Pikele. Delay ye swim you touch in reality. Dick I know a machine, O Mave. Throw a penny, I'm a gowler. Gowna bossy, I do ye. Huh? Magamu piole jama, mamma hota. Eh, hope I? Dick I mean we got chowney, I hope. Guy me show ye lady, Peter la Mave. Ero ma cow payome. Oh, liga a yeshim yana be ma bobya. Palula like Pamela. Oh, see I took a. Made time she be a resurama yomo. He, Bama Massaro. Kaino Babelega, Dangjo Li Pinide. Tapauka, Dangjo Pietakuda Shire. Ingle Ekaya, Shubon the Dam Pinide. Kaino Babelego, Tichachis and the Pidgey. Pikely Leppa Winsing or Lila Gibima the Bobaude. Gaunisianto, Kai Micho Jazzo. Pikely Ajago, Mizibian Uye. Demingo laid down children set her tabooby market these are. Now Cartano Piale the Yare. Gami, Lame Babe Pianino, Nani Dreamme. ไอ้หนอกายอมีชูรอเล็กตุยกาตองจ้อเป็ดกะลีมาปี้ถั่วลาจ๋าเด้ตะเป็ดจิมวยเล่ตริถองเนาะตุ๊บปี้เล็กแช่กูปะสูเรช่องมาเป็ดอังกูไก่เป็ดเมปองดาอูฮะอะเหมียจิถั่วลาพี่แพ่หาแพ่แพ่ตะจีมาเล็กจิตะกองปี้ถั่วลายาฮะโหมาอะจีจิแพ่ยี้แพ่ซ้อเป็ดปี้แพ่จ๋าเซ่เนี่ยวตาต่ายมีจ๋าบีไผกะลีมาณะบีมาช่องตวินโกฉิเป็ดเล็กเป็ดเป่าจ๋าตวาเร่เล็กตุยเล่เล็กกองเมจนอมา มีไว้ในล้วนเซียงยาวชีตาวารอเร่ไห่เล็กตุยเนี่ยบ่ว่าตู่ตาบีไห่แม่ๆมีไว้นี่บีจนเอาเล่ลิเมียซาบีมีกวนมาถั่วแม่อโลก้ายเมเป็ดๆเลยกามีซ้วยนี่ลุถั่วป่าวมาชีพี่อะเร่ไผกะลีกาจนเอาผิดกูเมนอช้างต้วยมาอุย่าพายาปี้ตะลาบีเสียตอมะปูเนี่ยไผกะลีลาบีบีอะตังเงปาเรเนียมาซ้วยยอเปียวนลาเรอาฆไผกะลีเป็นဖြစ်ပါเร่ฮะเสียตอบ่ามาเมียเอาเนาะลาลาปี้จ๋าเม ใจมันเลวอยู่จะนั่งเล่ากูอดเส้นไปมีดอเรมาเพียบพี่เจียไห้กูมีกูมีไม่ใช่แค่กางมือหรือกางมีอยู่ช่างด้วยกูคงช้ามาเอาไว้มาสวยเนี่ยมีเงินตัวเลยทีนี้กำมะกางมาละทีลูกเนี่ยชวนเรื่องกูเปียงวันลาโรตะกูลงจะคู่สวยกะเลยกางหนุ่ยชวนเรื่องกูเวลาบีเหตุเลยกางหนุ่ยเขาปะกางหนุ่ยเลยกางเนี่ยตัวไรจ้าเลยตาซาเจเนตัวเลยทีนี้กำมะกางมาละไรแต่ยังไง นักเรียนมาเลยจะมาเรียนชั้นไหนนี่แสดงความยากสักกูจะเสียไปตามมาเพียบไปอะกูลืมอยู่อาเปียนาเสนอตัวเลยเจ้าตัวมีอาชีพจะมาเรียนใช่